ภาคฤดูร้อนปิดเทอม ก็เดินทางมาได้แล้วเด้อ เฮาอาจสิ วันที่ 2 เมษาบ่ เป็นวันเกิดสมเด็จพระเทพเนาะ วันพระราชสมภพสมเด็จพระเทพ เฮาก็สิบวชภาคฤดูร้อน เพื่อถวายเป็นพระราชกุศลนะ ผู้สิเดินทางมาก็มาได้แล้วนะ อยู่นี่ก็รออยู่เท่าใด 3 หรือ 4 พุ้นล่ะ ประมาณนี้ ฝึกหัดลูกเต้าเหล่าหลานไว้ตั๊ว เฮาบ่ได้บวช ที่จริงเฮาบ่ได้บวชเอางบเอาเงินกับไผเด้ บวชนี่เพื่อสิสอนธรรมะ เพื่อสิฝึกหัดความมีระเบียบ ความช่วยเหลือตัวเองเป็น สอนให้รู้จักบุญคุณพ่อแม่ บุญคุณเจ้าฟ้ามหากษัตริย์ สอนต่างๆ ให้เป็นคนมีความกตัญญู รู้จักระลึกนึกถึงบุญคุณของบุคคลที่ทำบุญคุณเอาไว้ในกาลก่อน มีบุรพกษัตริย์เป็นต้น บุญคุณของคนที่มีอายุหรือผู้เฒ่าผู้แก่ บรรพบุรุษ บุญคุณของปู่ย่าตายาย มารดาบิดา สอนให้รู้สำนึกสำเนียกในธรรม รู้จักเคารพกราบไหว้ รู้จักระเบียบ บ่แม่นเอาไปเล่นๆ ทั่วไป ก็มีระเบียบอยู่ อันนี้จั่งว่าสิสอนความจริงของชีวิตให้ สักมื้อหนึ่ง เขาได้มีธรรมะเป็นเครื่องครองใจ ธรรมะที่เขาอาจสิจดจำไว้ในตอนนี้ได้นะ หลังจากไปใช้ชีวิตแบบโลกๆ ได้รับความกระทบกระทั่ง อกหัก ผิดหวัง เป็นทุกข์ บ่สมหวังดังใจนั่นนี่ เขาก็สิคิดถึงธรรมที่ได้จำไป เขาก็สินำธรรมกลับมาใช้ดำเนินชีวิตของเขาเอง บ่เฮ็ดผิดพลาดไปมากนะ คนที่มีธรรมะเท่านั้นจั่งสิหาทางออกให้ชีวิตได้ ส่วนคนที่บ่มีธรรมะก็คือสุดท้ายก็ฆ่าผู้อื่นกับฆ่าเจ้าของ เฮ็ดผิดหนักไปเรื่อย หนักไปเรื่อย ธรรมะนี่เป็นทางออกของทุกชีวิตสรรพสัตว์ ธรรมะนี่ใช้ดำเนินชีวิตจริงได้นะ มันบ่แม่นเรื่องจินตนาการ มันบ่แม่นเรื่องไกลเกินฝันนะ เป็นเรื่องความจริง คนที่มีธรรมะย่อมหาทางออกให้ตัวเองได้เสมอ ความเกิดที่เป็นทุกข์ ที่บ่มีผู้ใดคิดออกได้เลยว่าสิออกจากทุกข์ได้จั่งใด แต่ธรรมะที่พระพุทธเจ้านำมาแสดง สามารถเฮ็ดทำตัวเองให้ออกจากความทุกข์ได้ ขนาดความเกิด บ่มีผู้ใดรู้ว่ามีความเป็นมา สาเหตุของการเกิดมาจากไส และความที่สิบ่เกิด ก็บ่มีผู้ใดรู้อีก แต่พระพุทธเจ้าสามารถรู้ได้ ในเมื่อมีความเกิด ก็ต้องมีความบ่เกิด ในเมื่อมีความทุกข์ ก็ต้องมีสาเหตุแห่งทุกข์ และมีหนทางแห่งการดับทุกข์นั่น นี่แหละคุณค่า คุณค่าของความจริง คุณค่าของพระพุทธเจ้าที่พระองค์เสียสละ นำอริยสัจ นำความจริงอันประเสริฐที่สิบ่เบียดเบียนไผออกมาแสดง นี่คือความทุกข์เป็นสภาพสภาวะที่บ่มีผู้ใดอยากทน แต่ก็จำต้องทน ทนที่สุด จนทนบ่ได้ก็ถึงสุดก็คือตาย บ่มีไผอยากทนแต่ต้องทน แต่ว่าบ่ฮู้จักว่าทนเพื่อหยัง มันเพราะว่าบ่มีทางออก บ่มีธรรมะ นั่นแหละ ทุกคนฟัง เพราะว่าตั้งแต่สามเณรน้อยๆ เด้ 8 9 10 แล้วยังบ่ทันได้รู้เรื่องหยังอยู่เด้คนน่ะ ผู้ลูกเขาเป็นอภิชาติบุตร บุตรผู้มีบารมีสูงกว่ามารดาบิดานี่ แต่เขาเว้าเรื่องบวช มีแต่คนขี้คร้านเท่านั้นแหละไปบวช คนเบิดปัญญาเท่านั้นแหละไปบวช มันสิเว้าไปจั่งซี้เด้ แล้วก็มีร้อยละ 99 นะ ที่สิคิดถึงความจริงของธรรมของนั่น มีอยู่ 0.1 นะ มันสิไปทางนี้ นั่นแหละจึงบอกว่าคุณของคนหรือบารมีของคนต่างๆ ที่แยกแยะออกจากคำว่าสัตว์ ต่างกันตรงที่คุณธรรมศีลธรรมนี่นะ มนุสสเปโต ร่างกายเป็นมนุษย์ แต่ว่าใจมีแต่ความโลภ มีแต่ความโกรธ มีแต่ความลุ่มหลงในตนเอง ในมนุสสเปโต ความอยากเป็นใหญ่ กสู่มนุสสนิริยโต เข้าสู่โหมดของสัตว์นรกซ้ำ นิริยโตคือนรก สัตว์นรก มนุสสเดรัจฉาโน ก็อยู่ในหมวดเดียวกันนั่นแหละ แต่มันมีความโลภความอยากนำหน้าแล้ว กายเป็นมนุษย์ ใจเป็นสัตว์นรก โกรธเกรี้ยว หวังทำลาย ร่างกายเป็นมนุษย์ แต่จิตใจมีแต่ความโลภ นั่นคือเปรต จิตใจเปรต ไม่แต่อยากได้ กูสิได้โดยวิธีใด กูไม่สน กูไม่รู้ ขอให้กูได้อย่างเดียวเป็นพอ มนุสสเดรัจฉาโน กายเป็นมนุษย์ แต่ว่าจิตใจเป็นสัตว์เดรัจฉาน ขวางตลอด พวกนี้ เขาสิทำดีก็ขวาง แต่ทำเลวบ่ขวาง ทำดี สิไปทำบุญทำทานวัดนั้นวัดนี้ อยู่บ่อยเด้ แต่ว่าตัวมันเองบ่ค่อยเฮ็ดดอก แม่นไปเข้าวัดก็ไปเอานั่นแหละ ไปเอาผ้าถอยผ้าถาด ไปเอาอาหารเมือกินบ้าน ไม้อันใดขอรอขะแล พอเอาเมือเฮ็ดด้ามหมากจก เฮ็ดด้ามมีดด้ามพร้า หรือเสียมหมากจก หรืออิหยังก็แล้วแต่ที่พอเอาได้ มันก็เอาไปเลยก็มี ขอโดยบ่ให้มันก็เอาไปเลยก็มีนะ เยอะแยะ นั่นเลยจังซั่น มนุสสเดรัจฉาโนนี่พวกขวาง ขวางความดี จักบ่ล่ะ คนพวกนี้สิมีร่างกายยาว สัตว์ประทานออกมาเป็นรูปแบบของสัตว์แล้ว แต่ว่าร่างมนุษย์ซื่อๆ อะไรจังว่าฝึกหัดลูกเต้าเหล่าหลาน การบวชที่บ่มีครูบาอาจารย์สอน บ่มีครูบาอาจารย์เอาพระธรรมความจริงออกสอน บ่มีครูบาอาจารย์นำพระวินัยออกสอน ก็รู้สึกว่ามันสิบวชเอาบาปนะ แทนที่สิได้บุญได้กุศล คือความสลาดนำตนพ้นออกจากความทุกข์ได้ ค่อยๆ คืบคลานตัวเองไป แต่ละภพแต่ละชาติจนถึงที่สุดก็พ้นได้ บวชเอาบาปมันเยอะแยะเด้ บวชเอาบาป บ่แม่นบวชเอาบุญ นั่น เพราะว่าคนมันบ่ได้เข้าใจถึงแก่นแท้ของพุทธะเด้ พุทธศาสนาหรือพุทธธรรมครับ อันนี้นะ หายากอีหลีเด้ มันมีแต่คำว่าศาสนาพุทธ แต่ในสำเนาทะเบียนบ้านหนึ่งเด้ พอแต่บอกลักษณะอัตตาตัวตนให้ประเทศนี้ เกิดในประเทศไทย นับถือศาสนาพุทธซื่อๆ เด้ แต่ว่าใจมันบ่แม่นพุทธ คือมันบ่รู้ตามความเป็นจริง มันบ่รู้จักคำว่าเวรกรรม มันบ่รู้จักคำว่าสัตว์โลกเป็นไปตามกรรม มันบ่ได้รู้จัก บ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลผู้ใดได้ มันบ่รู้ มีแต่ขอร้อง มีแต่อ้อนวอนไปดูดวง เฒ่าใกล้สิตายแล้วสิไปดูดวง คือบ่ดู ดูเอาเองบ่เป็นบ่ ยามใดสิรวยว่าซั่น สิเข้าโลงอยู่เร็วๆ ก็ยังบ่รู้เรื่อง ยังสิไปหาดูดวง ไปแก้กรรมสะเดาะเคราะห์นี่ มันบ่แม่นพุทธ อันนั้น จักว่าล่ะ อันนั้น อันนั้นเป็นความเชื่อกับความหลง คนละอย่างกัน นั่นแหละ การบวชที่ต้องเข้ามาสืบธรรมคำสอนของจริงมันนะ หลายอันหลายอย่างที่บ่มีครูบาอาจารย์สอน ก็เลยทำสืบต่อกันมา พระทาน เขาเอิ้นทั้งพระทานมั่ง ญาทานมั่ง ญาคู่มั่ง นั่นนี่ แล้วแต่เขาสิเอิ้นเข้าไป บวชเข้ามาแล้วก็บ่มีอิหยังไปสอนกัน มันประกาศโฆษณาโพดดอก เชิญบวชจังซั่นจังซี่ถวาย หรือว่าบวชหาพ่อหาแม่ ทำบุญหาคนนั้นคนนี้ แต่ว่าบวชเข้ามาแล้วบ่รู้จักหยัง บ่จักฮอดพระอริยวินัยเป็นจั่งใด สิไปเอาหยังกับเรื่องของธรรมเข้าไปหนักเข้าไปอีกนะ บ่ฮู้พวกนี้ นั่นแหละ ถึงว่าเฮานี่ เอาธรรมเป็นใหญ่ เอาธรรมเป็นผู้นำ เอาธรรมเป็นราชา เอาธรรมเป็นมิกราช ถึงเอาความจริงเป็นใหญ่ บ่ได้เอาอย่างอื่นเป็นใหญ่ หมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาแล้ว ถ้ายกเลิกระบบศักดินานี่คือสิดี หมายถึงว่าแต่งตั้งเป็นพระครู เป็นพระวินัยทร เป็นพระนั่นพระนี่ ที่จริงมันก็มีในตัวของมันเองอยู่แล้วนั่นล่ะ เป็นพระครู เป็นพระราช เป็นพระพรหม เป็นพระธรรม เป็นสมเด็จ สมเด็จอิหยังก็ว่าไป นี่คือสิ่งที่พระพุทธเจ้าบ่ได้บัญญัติไว้ แต่หมู่คณะสงฆ์ทั้งหลายปกครองกันเอง โดยอาศัยธรรมวินัย อาศัยธรรมะแปลว่าความจริง วินัยแปลว่าทางเดินที่พระพุทธเจ้าทรงบัญญัติให้เดิน ที่นี่ถ้า เรียกว่าเถรวาทก็ว่า หมายถึงว่าเฮาเชื่อพระผู้ใหญ่ซะก่อนนะ เอาสงฆ์ปกครองสงฆ์ บ่จำเป็นต้องไปมีกฎหมายทางคนมาควบคุมพระดอก กฎหมายทางคนสิเอามาควบคุมพระ มันก็หาวิธีจับผิดหมู่พระสงฆ์องค์เจ้าได้เบิดนั่นแหล้ว เห็นบ่ มันหาเรื่อง เดี๋ยวมันก็หาว่าพระเป็นข้าราชการมั่ง พระเป็นบุคคลของรัฐมั่ง มีเงินดงเงินเดือน ที่จริงเพิ่นบ่ได้ให้มีนะ จักสิตั้งเข้ามาหยัง พระสังฆราช สมเด็จนั่น สมเด็จนี่นะ อันใดพระพุทธเจ้าบ่ตั้ง อยากให้ยกเลิก พระสงฆ์องค์เจ้าผู้ใดก็ซ่าง ถ้าเพิ่นบวชเข้ามาแล้ว ถ้าเพิ่นบ่ปฏิบัติพระธรรมพระวินัยของเพิ่นจริงๆ อยู่บ่ได้เด้ อยู่บ่ได้นะ คนบ่ศรัทธาแล้ว นี่คือเอาความจริงเข้าใส่เลย เอาความบริสุทธิ์ใจในการฝึกหัดปฏิบัติตนเลย แต่บ่ฝึกหัดปฏิบัติตนแล้วก็บ่มีคนศรัทธา คือความจริงอันบริสุทธิ์อยู่ภายในใจนี่นะ ภายในที่ฝึกหัดปฏิบัติ ผู้ทรงฌาน ผู้เจริญฌาน ผู้มีศีล แล้วผู้เข้าสู่หลักธรรม มีโสดา สกิทาคา อนาคา อรหันต์เป็นต้น พวกนี้สิอยู่ได้ จักบ่ล่ะ แต่ว่าพวกที่บ่ฝึกหัดปฏิบัติ แม่นสิยศถาบรรดาศักดิ์ใหญ่ตามโลก อันนี้เป็นเรื่องของโลกไปแล้วนะ เป็นคือข้าราชการนี่เนาะ มีเจ้าพนักงาน เป็นเจ้าพนักงาน เป็นฝ่ายปกครอง ปกครองหยัง เฮาเอาพระวินัยได้ปกครองเฮาเอง เอาพระธรรมนี่ได้มาเป็นเครื่องที่พวกเฮาต้องทำให้แจ้งนะ นี่คือสิ่งที่ต้องการ เฮาต้องการระบบเก่า ระบบพระพุทธเจ้า บ่เอาระบบศักดินา ระบบที่มี พระพุทธเจ้าบ่ได้ตั้งผู้ใดเป็นสังฆราช บ่ได้ตั้งผู้ใดเป็นพระครู พระพรหม พระเทพ ชั้นสามงสามัญ ชั้นราช ชั้นพรหม ชั้นธรรม บ่มี แต่เพิ่นสิตั้ง เพิ่นก็ตั้งพระโมคคัลลา พระสารีบุตรตั๊ว เป็นพระครูก็เลย ตั้งพระอานนท์หมู่นั้น ตั้งพระมหากัสสปะหมู่นั้น มันก็ตั้งตั๊ว นั่นแหละ เพราะว่าพวกเฮาเลย หมู่พระสงฆ์องค์เจ้าทั้งหลายที่มียศถาบรรดาศักดิ์ เลยย้านกฎหมายของบ้านเมือง ซึ่งเอาคนธรรมดามาปกครองสงฆ์ มาปกครองผู้บริสุทธิ์ มันปกครองบ่ได้ดอก อย่างน้อยๆ บวชเข้ามาแล้วนี่ อิเละเทะทะไป เขาก็บ่ไปหาใส่เบ็ด ยิงปูยิงปลา ยิงขี้กะปอม กิ้งก่า ลักเป็ดลักไก่ทางใดดอก แม่นบ่ล่ะ นั่นแหล้ว ถ้าสงฆ์ปกครองสงฆ์โดยกันเอง ถ้ามันเลยพระวินัยไปแล้ว ไปผิดกฎหมายก็ไปจับเอา สงฆ์เพิ่นก็สิพิจารณาคดีของเพิ่นเองดอก ตั้งอธิกรณ์สอบอธิกรณ์กันเอง สิควรปรับอันใดเป็นอาบัติอันใด ส่วนทางโลกมาตั้งเขา เอาแล้วแล้ว ปาราชิกโลดแล้ว แม่นบ่ล่ะ จักแม่นอีหยัง ตั้งเงินบ่โกงก็หาว่าเป็นเงินทอน แม่นบ่ล่ะ ซั่นแล้ว ถ้าหมู่สงฆ์อยู่เฉพาะคณะหมู่สงฆ์ ถ้าเพิ่นบ่แน่จริงเพิ่นอยู่บ่ได้เด้ สร้างวัดสร้างวาก็เหมือนกัน ถ้าบ่แน่จริงหั่นน่ะ เดี๋ยวคนก็เอือมระอา คนก็เซาเข้าหาเอง ก็ถอยเอง ก็เลิกเอง อะไรจั่งว่า คือบ่ปล่อยคณะสงฆ์เป็นเฉพาะคณะสงฆ์ อันนี้แหละ เอากฎหมายทางโลกมาคลุมไว้ ตั้งโรงฆ่าสัตว์คือบ่ไปจับเนี่ยซั่นเนาะ หรือสิเอากฎหมายทางโลกมาคุมพระจั่งใดนะ และเลยเกิดกลายเป็นว่าเป็นพนักงานมีความผิด เอา และอย่าหลวมโตหลาย เฮานี่เอาธรรมเป็นใหญ่เด้ เอาธรรมเป็นใหญ่ เอาพระวินัยเป็นใหญ่ บ่ได้เอายศถาบรรดาศักดิ์ ถ้าบ่มีคุณธรรมแล้ว เฮาบ่สามารถสิยกมือไหว้ได้เด้ ถ้ายังมีคุณธรรมอยู่ เฮาก็ไหว้ตามลำดับพรรษา แต่ว่าสิให้เฮาเคารพนับถือตามพระธรรม บ่ บ่ได้สนอันนั้น ถ้ามีอาคันตุกะ หรือคำว่าพระผู้ใหญ่โดยพรรษามาก ผู้เพิ่นบวชก่อนเป็นพี่ เฮาก็ไหว้ไปตามนั้น เป็นขนบธรรมเนียม ขนบธรรมเนียมของคณะสงฆ์ แต่ว่าถ้าสิมาสั่งอันใดที่มันผิดพระธรรม ผิดออกจากความเป็นจริง บ่เฮ็ดนำเด้ นั่นแหละจั่งว่านี่ ถ้ายกเลิกกฎหมาย พรบง พรบสงฆ์ ปกป้องคุ้มครองสงฆ์จั่งซี้ มันบ่ได้ปกป้องคุ้มครองเด้ มันทำลายเด้ เดี๋ยวก็ว่าผิดนั่นผิดนี่ก็ไปพุ้น หามาอาศก ผิดเป็นปาราชิก มันสิหาวิธีให้ผิด แม่นบ่ล่ะ นั่นแหละ พระผู้หลักผู้ใหญ่ ใหญ่ก็เอาธรรมเป็นใหญ่แหน่เนาะ เอาวินัยพุทธเจ้าเป็นใหญ่แหน่ อย่าเอาอันนั้นหลาย คนทั้งโลกมาขู่แล้วสั่นเข้า ย้านเข้า ย้านแต่ผิด เฮาเป็นผู้นำทางจิตวิญญาณเด้ เฮาเป็นผู้นำทาง เข้าใจว่าเฮาเป็นผู้นำความจริงออกมา เฮาเป็นผู้ฝึกหัดปฏิบัติตามพระพุทธเจ้า เรานำความจริงสู่จิตใจมนุษย์ เราพาเขาปฏิบัติเพื่อความพ้นออกจากการเวียนว่ายตายเกิดเด้ บ่แม่นกฎหมายโลกว่ามาจั่งใด แล่นเฮ็ดนำเขาโลดเนาะ สร้างวัดสร้างวาก็เฮ็ดคือคนสร้างเฮือนมันก็ดีตั๊ว ถ้าเขาบ่ดีจริงๆ เขาอยู่บ่ได้ดอก แม่นบ่ล่ะ นั่นแล้ว ทีนี้เห็นบ่นี่ กฎหมายสร้างวัด ตอนเฮาสิไปขอสร้างวัด นี่เฮาซื้อที่มาได้แล้ว ซื้อที่มาได้แล้ว สิซื้อที่ใดก็ซ่าง สิเป็น สปก. กฎหมายมันสิว่าห้ามซื้อขาย กูเห็นเต็มธนาคารอยู่เนาะ แม่นหยังซั่น ซื้อขายแลกเปลี่ยนคือเก่าหั่นตั๊ว นั่นแหละ ว่าไปซื้อขาย ไว้ต่อมืออิหยังก็ว่าไป หรือแม้กระทั่งว่าโฉนดที่ดินได้บัด เฮาสิไปขอจัดตั้งสร้างวัด มีศาลาแล้วหรือยัง เขาสิถามเลย มีศาลาหรือยัง มีพระประธานหรือยัง มีห้องน้ำ มีกุฏิกี่หลัง มีพระกี่รูป มีคนเข้าวัดกี่คน เนี่ยเขาสิบอก ไปสร้างมาแล้ว เฮ็ดแล้วเด้ บ่แม่นอนุญาตให้จัดสร้างโดยที่ดินเปล่าๆ เข้าใจบ่นี่ มีแต่ว่าให้ไปเฮ็ดศาลามาเด้อ มีพระพุทธรูป มีอันพระประธาน มีพระจำพรรษาจักองค์ ห้าองค์บ่ กุฏิเท่านั้น เท่านั้น เท่านั้น แล้วก็เฮ็ดตามระเบียบ แล้วก็ไปยื่น มีแต่แนวนี้แหละ บ่มีว่าอนุญาตให้เป็นวัดได้เลย บ่มี แม่นบ่ซั่น มีแต่แบบนี้ก่อน บัดนี้กฎหมายทางโลกสิมาบังคับ บุกรุก บุกรุกป่า บุกรุก สปก. บุกรุกที่ชาวบ้านไปได้บัดนี้ เพราะว่าบ่ได้รับอนุญาต มีหม่องใดก็มีแต่ว่าไปเฮ็ด มีศาลาหรือยัง เฮ็ดศาลามาหรือยัง แม่นบ่ เฮ็ดศาลามั้ง มีพระประธานบ่ มีกุฏิจักหลัง มีพระจักองค์ มีห้องน้ำเท่าใด นี่ เฮ็ดไปจนว่าคือกันล่ะกับสร้างเฮือน เห็นบ่ล่ะ เฮ็ดเฮือนก็บ่ได้ว่าได้บ้านเลขที่มาเลยเด้ล่ะ สร้างเป็นบ้านเป็นหลังแล้ว มีห้องน้ำแล้ว จึงไปขอบ้านเลขที่ จึงไปขอไฟได้ เหมือนกัน อนุญาตให้เป็นบ้านเลขที่ ที่ดินเปล่าๆ โคโลอยู่นั่น ไผสิอนุญาต แม่นบ่ซั่น วัดก็เหมือนกัน ก็แบบนี้แหละ นั่นแหละ มันจั่งมีตุกติกเรื่องนั้น ตุกติกเรื่องนี้ เพราะกฎหมายเขามาแทรกซ้อนเพิ่น แม่นบ่ ถ้าลองหมู่สงฆ์กับอยู่เฉพาะหมู่สงฆ์ สงฆ์ปกครองสงฆ์เองท่านเอง ตามอายุพรรษา ตามพระธรรม ตามพระวินัย ถ้าผู้ใดบ่ฝึกหัดปฏิบัติ มันก็อยู่บ่ได้ดอก ไปบ่รอดดอก บ่หาแต่มีคนมาขวาง เอาคนขวาง โดยอาศัยกฎหมายเป็นที่ทำลายนะ นั่นแหละ อันนี้ โอ้ย กูก็ว่าทางโลก เจ้าคณะภาค เจ้าคณะภาค 1 ภาค 2 เจ้าคณะภาค 4 เจ้าคณะภาค 9 เจ้าคณะภาค 10 แม่งปานทหารเนาะ แม่ทัพภาค 2 แม่ทัพภาค 4 แม่ทัพภาค 3 แม่ทัพภาค 1 ผู้บัญชาการสูงสุดอีก เบ้ย นั่นแหล้ว มีเวลาฝึกหัดภาวนาทางใด คราวเดียวก็ไปประชุมนั่น ไปประชุมนี่ เวลาไปประชุมบ่ได้เว้าเด้ ฌานที่ 1 วิตกวิจารปีติสุขเอกัคคตา ให้ทุกคนตั้งมั่นในฌานนะ บ่มี เว้าตั้งแต่เรื่อง เอ้า ให้ทำบัญชีรายรับรายจ่าย เงินเข้าจักบาท เงินออกจักบาท ไปเด้บัดนี้ อย่าลืมเด้ วัดทุกวัดตั้งแต่เริ่มต้นสร้างมานี่เนาะ บ่มีเงินของทางหลวงเด้ บ่มีเงินของกระทรวงศาสนาจ่ายให้ก็บ่มี อย่าว่าล่ะ สำนักพุทธให้เงินค่าจัดสร้าง 100,000 บาท 1 ล้านบาท บ่มี แม่นบ่ล่ะ บ่มีเลย มาโดยศรัทธาของบุคคลผู้นั้น พระองค์นั้นเพิ่นก็ปฏิบัติดี ปฏิบัติของเพิ่น หรืออิหยังก็แล้วแต่ ก็บุคคลผู้มีศรัทธาร่วมกันสร้างทั้งนั้น บ่ได้มีเงินว่านี่ เอาเงินอีก นี่จากกระทรวงศึกษาธิการนะ มอบให้สร้างวัด จากกระทรวงกลาโหมมอบให้เด้อ จากกระทรวงเกษตรเด้อ จากกระทรวงศาสนาเด้อ บ่มี เนาะ บ่มี มีตั้งแต่เขาเจ้าสร้างโดยลำพังของเขาเจ้าเองเบิดเอาโลด แล้วจั่งว่ามันถูกทำลายง่าย เพราะว่ากฎหมายของโลกของคนมาแทรกซ้อน มาทำผิด มาหาวิธีให้ผิด เว้าซอกๆ แซกๆ ไปเบิด บางหม่องก็ว่าเสพยาบ้า กินยาบ้า หางเทื่อก็กินยาแก้ไอซื่อก็มี บางองค์เขาบ่อยากสึก คุมเขา กุมใส่เสื้อผ้าให้เขา มันธรรมดาเด้ บางองค์บริสุทธิ์กัน บริสุทธิ์ก็มีเด้ ไปกุมคุมเขานั่นน่ะ แต่ว่าก็มีม่วงเบิดเอาโลดก็มี สี่ห้าองค์ เบิดวัดนั่นก็มี ก็ว่าไป นั่นแหละ ถ้าสงฆ์เฉพาะปกครองสงฆ์ ถ้าให้เขาเจ้าจัดการกันเองโดยพระวินัยของเขาเจ้าเอง พระผู้ใหญ่เถระที่เขาเจ้าฝึกหัดปฏิบัติดีแล้ว เขาเจ้าก็สิบอกกันตัว เจ้าไปบ่รอดดอกเด้อ ถ้าสิสึกก็สึกซะ บ่ได้ปุอยู่ไปจั่งซั้นเด้ นะ หลายอย่าง แต่ที่เว้ามานั่นคือยกเลิกระบบนี่ซะ บ่ต้องมาปกครองเพิ่นดอก แต่ของนอนกับลูกกับเมียอยู่แหม สิมาออกกฎหมายคุ้มครองสงฆ์ ปกครองจั่งใดเนาะ นอนกับลูกกับเมียอยู่ ผู้ชายผู้หญิงก็นอนกับผัวอยู่ ผอ.พุทธ หาลางคนเฮาถามเบิ่ง บ่จักหยังเลยเด้ ผมก็สอบเอายศเอาตำแหน่งซื่อๆ ก็มีแหม บ่จักหยังเลย แม่นหยังบุ ทั้งแถมซ้ำเมาเหล้าอื้อๆ มาพร้อม แน่ จักแล้วเขาส่งมาประจำตำแหน่งนี้ ตำแหน่งเป็น ผอ.พุทธ จั่งซี้แหม ก็ข้าราชการทั่วไป กินเหล้าเมายาหาเซิงกันอยู่ มันสิไปปกครองสงฆ์ได้จั่งใด ให้เฮาได้เว้า เฮาเว้ามันสุดยอดเด้ แก่นมันโลดเด้ เนาะ จั่งซี้ พุ้น เวลานั้นก็ยังไปฉลองวันเกิด ฉลองอันนั้น ฉลองอันนี้กัน ตบเหล้า ตีกลองร้องเพลง ว่าอา ว่าอาอยู่เฒ่าหัวหงอกบ่ละ ไผก็ดีเนาะ เป็น ผอ.พุทธมั่ง ผู้บริหารในสำนักพุทธมั่ง อุ้ย สิมาปกครองสงฆ์หาแม่มึงได้จั่งซั้น โคตรพ่อโคตรแม่มึงตั้งมาหยัง มันบ่ซั้น พระวินัยพุทธเจ้า 2560 กว่าปีแล้ว 69 ปีแล้ว สำนักพุทธหาก็ตั้ง 20 ปีหนึ่งเด้ แต่ว่ารู้สึกว่าสิมีอิทธิพลเด้เนาะ เอาเงินให้แหน่เอาเด้ เอาใส่ซองให้ไปดีๆ เอาก็หลายกว่าพระอีก ใส่ซองให้ทีละพันเด้อเด้ แล้วก็เอา พวกบ่จักหยังก็ว่าเอาหน้าเอาตาว่า ท่าน ผอ.พุทธมา ท่านนายอำเภอมา ท่านผู้ว่ามาเด้ สมโภชนั่นสมโภชนี่ โอ้ สมเพช กูบ่ได้สมโภชดอกเนาะ แล้วยกเลิกได้แล้ว เอาธรรมเป็นใหญ่โลดไปหยัง เอาพระวินัยเป็นใหญ่โลดไปหยัง ธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคตแหม คือบ่เอาอันนี้ยกเลิกออก ที่จริงพระสงฆ์เฮาบ่เฮ็ดนำกันแล้วเด้ล่ะ ก็เอาพระธรรมเอาพระวินัยอ้างโลด ด้วยความบริสุทธิ์ใจจริงๆ แล้วนะ บ่มีอิหยังสิมาทำลายธรรมได้ดอก คนผู้นั้นถ้าบริสุทธิ์ใจ พระเถระต่างๆ หรือเถรานุเถระ เถระน้อย เถระใหญ่ หรือนั่นก็ตาม ในหมู่คณะสงฆ์ ถ้าผู้ใดเอาธรรมเป็นใหญ่ไว้แล้ว เฮ็ดหยังบ่ได้ คือบ่มั่นใจในความบริสุทธิ์ใจกับธรรม กับโสดา สกิทาคา อนาคา คือบ่มั่นใจบริสุทธิ์ใจกับพระวินัย แม่นบ่ซั่น กับศีล 227 นี่ ปาราชิกสี่นี่ สังฆาทิเสส 13 หมู่นี่ คือบ่มั่นใจกับสิ่งตัวนี้ที่พวกตัวเองรักษามาแหมเนาะ สิไปมั่นใจหยัง สิไปรอคอยผู้ใดมาปกป้อง บ่มีทาง ตัวเองต้องเอาความบริสุทธิ์ใจทำตัวเอง ฉะนั้นบ่มีผู้ใดปกป้องไผได้ คำสอนพระเจ้าเป็นอมตะ เป็นอมตังอยู่แล้ว สัจจังเวอมตะวาจา ความจริงเป็นสิ่งบ่ตายอยู่แล้ว เป็นเอกะนามะกิง เขาบอกพุทธเจ้า เจ้านั่นน่ะ คำไหนเป็นคำนั้น หนึ่งไม่มีสอง อัตตาหิอัตตโนนาโถ ตนแลเป็นที่พึ่งของตนแน่นอน แม่นบ่ล่ะ พวกนั้น เบิ่งเด้อ แต่เฮาสร้างวัดมานี่ บ่เคยได้รับเงินสนับสนุนจากกระทรวงทบวงการต่างๆ บ่มีเงินจัดสนับสนุนใดๆ ทั้งสิ้น นี่คือที่พวกเฮาเฮ็ดมาผ่านมาแล้วก็ดี นั่นแหละ จักสิจัดงบมาเฮ็ดหยัง งบสำหรับอันพระพุทธศาสนา จักผู้ใดได้ เฮาบ่เคยได้จักเทื่อ เนาะ จักสิเนาะกับไผแล้ว บ่จักทีบจักแดนหยัง แต่เขามาไล่ก็มีแต่ เอ้ย หรือสิเป็นคือเขาว่า แม่นว่าซั่น เขาบ่พอใจ เขาบ่ได้เงินนำพระ เขาบ่ได้เงินนำหม่องสร้างวัดหม่องหั้นหม่องนี้ อยากว่าล่ะ เขาเลยมาไล่ เขาบ่มีผลประโยชน์นำ ที่เขามาไล่นั่น บ่ได้เป็นไปตามที่เขากล่าวตู่มาเด้ แม่นบ่ซั่น แต่เฮาก็อยู่ได้ด้วยความมั่นใจบริสุทธิ์ใจกับธรรมเฮาเด้ ธรรมะคือความจริงของเฮาเอง เฮาสร้างมาบริสุทธิ์ใจของเฮาเอง บ่เคยได้รับเงินสนับสนุนจากกระทรวงทบวงการศึกษาทางใดบ่มี เข้าใจบ่ล่ะ มีแต่คนด้วยกันเองที่มีศรัทธา ร่วมกันผู้ละบาท 2 บาท 10 บาท 100,000 บาท ล้านบาท ร่วมกันเข้ามาเฮ็ดจั่งซี้เด้ล่ะ อยู่ได้ก็เลย บ่ได้มีเด้ว่าได้เงินจากกระทรวงนั้นกระทรวงนี้ บ่มี แม่นบ่ล่ะ แล้วจั่งว่า เริ่มต้นแรก ที่จริงพระแต่ละองค์นี่ หมู่ภิกษุสงฆ์ทั้งหลายนี่ เข้าใจดีเบิด เข้าใจอันเดียวกันนี่เดี๋ยวนี้ แม่นบ่ล่ะ ที่เว้ามานี่เป็นอันเดียวกันเบิด บ่แตกต่างกันเลย เหมือนกัน เริ่มสร้างต้นแรกมาเหมือนกัน นั่นแหละ คือบ่ใช้ระบบนี้นะ แต่ละวัดถ้าเขาสิไปตรวจนั่นตรวจนี่จั่งซี้ ก็บอก สิพากันปกครองกันเองดอก เพราะว่าเฮามีพระวินัยเป็นเครื่องปกครองอยู่ เป็นศาสดาอยู่ แม่นบ่ล่ะ ก็เว้าไปติ นั่นน่ะ แต่เขาเข้าไปเนี่ย บางทีเขาก็ไปยัดนั่นยัดนี่ใส่เด้ ขบวนการเซาะก่อนบ่อนทำลายพุทธศาสนา มันก็มีแฝงเข้ามาอยู่แล้ว แม่นบ่ล่ะ แต่ซุมื้อนี้แฮ่งเป็นตาย้าน บางทีเขาก็นำคนมาบวช อยู่ 4-5 ปีก็เริ่มสร้างเรื่องให้ตัวบัดนี้ แค่ทำลายชื่อเสียง บ่ให้คนมีศรัทธาแล้ว มันก็เสื่อมแล้วเด้อ ในบุคคลนั้น ในพระองค์นั้น ในสถานที่วัดนั้นๆ เข้าใจบ่ล่ะ เนี่ย แต่สร้างก็สร้างมาด้วยศรัทธาเด้ ซึ่งบ่มีเงินสนับสนุนทางกฎหมายมาสนับสนุนเนาะ แบบนี้เขาก็ทำลายโดยศรัทธา คือชื่อเสียงนั่นแหละ เห็นบ่ล่ะ อันนั้นแล้ว ยกเลิก ที่จริงถ้าพระผู้บวชเข้ามาแล้ว ถ้าฝึกหัดปฏิบัติ หามรรคหาผลของตน ด้วยความบริสุทธิ์ใจ ธรรมย่อมรักษาผู้ประพฤติธรรม ความจริง โดยความจริงในมรรคในผล ความจริงโดยศีลขององค์นั้น ความจริงโดยมรรค โดยฌาน อิทธิบาทภาวนาขององค์นั้น ความจริงโดยโสดาสกิทาคาขององค์นั้น จักรักษาปกป้ององค์นั้นเอง โดยสิมีสิ่งที่เหนือกฎหมาย เหนือการกระทำ ก็คือความจริงหรือความบริสุทธิ์ใจของพระองค์นั้น สิปกป้องคุ้มครองตนเอง เรียกว่ากฎแห่งกรรม เข้าใจบ่ล่ะ สิปกป้องคุ้มครองตนเองดอก เพิ่นก็บ่เอิ้นไผมาปกป้อง แต่หั้งมี อยากว่าล่ะ แล้วที่เฮารอดมาได้อยู่นี่ ก็เพราะว่าธรรมที่เฮาฝึกหัดปฏิบัติของเฮาเอง เพราะว่าเฮามั่นใจในธรรมของเฮาเองนะ ที่เฮาสร้างมาได้นี่ ก็ความบริสุทธิ์ใจเฮาเอง บ่เคยคิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน นั่นแหละศีลรักษาผู้ประพฤติ แม่นบ่ล่ะ นั่นแหละเอิ้นว่าธรรมรักษาผู้ประพฤติธรรม จิตใจเฮามุ่งมั่นสู่อย่างเดียวคือพระนิพพาน นั่นแหละธรรม เฮาสิเฮ็ดให้แจ้ง รู้ให้แจ้งซึ่งทุกข์ รู้ให้แจ้งซึ่งสมุทัย มาเหตุแห่งทุกข์ทั้งหลาย รู้ให้แจ้งซึ่งหนทางดับทุกข์ รู้ให้แจ้งซึ่งพระนิพพาน นี่เด้ นี่เด้ อันตัวมันบริสุทธิ์แหม เข้าใจบ่ล่ะ แจ้งบ่แจ้ง แต่ว่ามันกำลังเดินทางอยู่ก็มี เห็นบ่ครับ นี่แหละ สิเป็นสิ่งปกป้องคุ้มครองเฮาเอง หมู่ภิกษุสงฆ์คณะสงฆ์ทั้งเบิดในประเทศนี้ ในโลกนี้แหละ ให้มั่นใจเฉพาะพระธรรมและวินัยนั่นแหละ จะเป็นศาสดาแทนเราตถาคต เมื่อเราเข้าสู่นิพพานไปแล้ว เอาตัวนี้ ที่จริงถ้าฟังอยู่นี่นั่นนะ รุ่นใดก็ซ่าง พระครูพระสังฆราชใดก็ตาม เข้าใจอันเดียวกัน แล้วก็เชื่อมั่นอันเดียวกันอยู่ แล้วก็ความเป็นมาในความจริงของแต่ละองค์เหมือนกัน บ่ต่างกันเลย แม่นบ่ล่ะ นั่นแหละ จึงว่าเราต้องการยกเลิกอันนี้ ยกเลิกระบบศักดินาซะ อันนี้แบบว่า อุ้ย ปานตำรวจเอาโลดเนาะ ภาค 2 ภาค 4 ภาค 9 ปกครองกัน จักแม่นอิหยัง แล่นซื้อขายตำแหน่งกันอีลึงทึงถืด โอ้ย กูก็เงิดหลาย แม่นบ่แซ็กซี่ มึงฮู้จักบ่เดี๋ยวนี้ กูฮู้จักอยู่เด้ หาเงินเพื่อสิซื้อตำแหน่ง เป็นบ้าไปแล้วก็ยังว่าเด้อ นี่แล้ว นี่คือเรื่องคนบ่รู้นำเด้อันนี้ ก็รู้อยู่ในมุมน้อยๆ เนาะ อาจสิแคบๆ นะ ผู้ใดเข้าวัดก็รู้ ก็เลยกลายเป็นเรื่องที่ต้องจัดสรรดิ้นรนขวนขวายในการซื้อยศถาบรรดาศักดิ์และตำแหน่ง พระครูใส่ซองมาเด้อ เท่านี้ เห็นบ่ซั่น ก็มีพระครูชั้นสามัญอีกเด้ พระครูชั้นสามัญ ชั้นโท ชั้นเอก รู้จักบ่ โอ้ หลายคนรู้จักบ่นี่ แล้วก็ไปรับภัตจั่งซั่นจั่งซี้ คนนั่นแหละเป็นผู้ไปแต่งขึ้น รู้จักบ่ล่ะ ถ้าเว้าชื่อยาวๆ นี่กูจะฟังโลดเด้ แต่ว่าหลวงพ่อนั่น หลวงตาอันนี้ ฮู้จักโลดเฮา เนาะ พระราชอันนั้น พระพรหมอันนั้น พระแม่งไผบุบาน บ่จัก พุทธเจ้าบ่ตั้ง เนาะ เพิ่นเป็นพระครูเด้ ว่าซั่น โอ้ย กูคืออยากอ่อนพระขี้หั่น พระขี้โปดๆ นั่น รู้จักว่าล่ะ ปกครองตนเองก็บ่ทันได้ได้ สิไปปกครองผู้อื่นได้จั่งใดเนาะ เฮาเอาพระวินัยได้ปกครองเฮาเอง เฮาเอาพระธรรมได้ไปปกครองเฮาเอง สิอยู่มาได้ทุกมื้อนี่ เพราะว่าหยัง เฮามั่นใจในธรรมเด้ ตายก็ตายในอันนี้เด้ล่ะ บ่ได้ไปว่าสิไปตายนำอันอื่นเด้ล่ะ แล้ว มียศถาบรรดาศักดิ์ ผีบ้าเบิดนั่นแหละเนาะ แล่นดิ้นรนหาซื้อกัน ฆ่ากันพร้อมเด้ บ่ธรรมดาเด้ หูย คุณนาย บ่มีผู้ใดกล้าเว้าเด้นี่ ความจริงต้อง ธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใส ทำเหตุให้หมู่เหล่าประชาชนทั้งหลายหม่นหมองข้องใจ ฉะนั้นธรรมะต้องเปิดเผย เข้าใจบ่ล่ะ เว้าฟังโลดไปหยังกัน ความจริง ผู้เขาไปทำบุญทำทานมาน่ะ ก็ให้เขาได้บุญได้กุศลเต็มที่ของเขาเนี่ยเลยเว้ยเนาะ หมู่คณะสงฆ์เฮาเน้นย้ำพระวินัยเด้อ คุยกันเรื่องพระวินัยเด้อ พระวินัยเพิ่นบัญญัติมาไว้เพื่อความเป็นอยู่ในปกติสุขของหมู่เหล่าภิกษุทั้งหลาย ถ้าสิคุยกันเรื่องใด คุยตามอายุพรรษา คุยตามเหตุผลของพระวินัย บ่ให้เอาความเห็นของตัวเองเป็นใหญ่ บ่ให้เอาอารมณ์เป็นใหญ่ ก็เลยมีความเคารพปรองดองสามัคคีกัน พระวินัยเนี่ยเป็นเครื่องประสานสมานมิตรเพื่อเกิดความสามัคคี เพื่อให้ลงตัวกัน ส่วนพระธรรมก็เป็นการฝึกฝนของไผของมัน บัดนี้พระธรรม จักว่าล่ะ นี่มีโสดา สกิทาคา อนาคา มีชั้น 1 2 3 4 5 6 7 8 มีการรู้เห็นต่างๆ นั้นนั่นนี่ เอิ้นว่าธรรม คือความจริงที่เจ้าของต้องฝึกหัดขวนขวายด้วยตนเอง ส่วนพระวินัยเป็นเครื่องประสานสมานมิตรของภิกษุนักบวชให้เข้ากันได้ ให้อยู่ด้วยกันโดยอาศัยอ่านพระวินัย แม่นสิอยู่วัดใดก็ซ่าง ก็ถาม คุณจักพรรษาแล้ว ก็ถามกันเป็นธรรมดาตั๊ว ผม 3 โอ้ ผม 4 เฮาก็ไหว้ผู้ 4 ตั๊ว แม่นบ่ล่ะ ถึงซั่น อันนี้บางคนว่าเป็นเจ้าคุณมา พรรษาเท่าใดนี่ 7 8 สิให้กูไหว้ กูบ่ไหว้เด้ กูบ่แม่นคำสอนพระพุทธเจ้าแหมเนาะ กูเฉยคือกันนั่นแหล้ว ก็ต้องเอาตามพระวินัยตั๊ว แม่นบ่ซั่น พระเจ้าคุณนั่นเจ้าคุณนี่ มันก็ซ่างได้บางหั่น นั่นแหละ เฮาอยากยิ่งอยู่เด้เฮา ยิ่งเพราะว่าหยัง เฮาถือเอาธรรมมาเลยยิ่งนำธรรม ถือเอาธรรมเป็นใหญ่ ถือเอาพระวินัยเป็นใหญ่ พระธรรมพระและวินัยนั่นแหละ คือพระพุทธเจ้าเฮา บ่ได้ถือกฎหมาย โอ้ย ถ้าเฮ็ดผิดพระวินัยออกไปแล้ว มันก็ผิดกฎหมายไปนำคือเก่าหั่นแหละ แม่นบ่ล่ะ นั่นแหล้ว พระวินัยของพุทธเจ้าเพิ่นรัดกุมรอบคอบ บ่มีรอยแป้ว จักบ่ ฟิว ไม่แป้ว ไม่ฟิว ไม่รั่ว จักบ่ เพิ่นอุดรอยรั่วไว้หมดแล้ว ถ้าผิดไปมันก็ไปผิดกฎหมายนำซั่นตั๊ว แม่นบ่ซั่น จั่งซั่นแหล้ว มันก็ว่าห้ามฆ่าสัตว์ ห้ามลักทรัพย์ รักศีลห้านี่ คนธรรมดานี่ก็ยังเฮ็ดบ่ได้อยู่เนาะ อันนี้เลยไปหั่นอีก ให้ข่มจิต บ่ให้มีจิตฆ่าซ้ำ จิตเจตนาไปเลยพุ้นน่ะ สิไปสายหยังกับอันแนวหมู่นั้น นั่นแหละ คนบ่ฝึกหัดศึกษาบ่รู้เด้ แนวหมู่นี้ ได้แต่เถียงแงบๆ แงบๆ ซื่อๆ เด้ เรียกว่าหมู่ภิกษุนักบวชเฮาเมื่อเข้ามาสู่ธรรมวินัยอันหนึ่งอันเดียวกันแล้ว ก็ให้เคารพกันโดยพระวินัย ให้จักรู้จักว่าอายุพรรษา เคารพกันโดยเป็นเถระ อนุเถระก็ว่าไป ผู้ใดบวชก่อน แม่นเจ้าสิอายุ 70 มาบวช แต่ว่าผู้นี้ 25 ปี เขาบวชได้ 2 ปี เจ้าหากะบวช เจ้าก็ต้องไหว้เพิ่น ก็ยังว่าเฮาเกิดโดยอริยวินัย จักว่าล่ะ นั่นแหละ อายะมันติมา หมายถึงเกิดโดยอริยวินัยต่างหาก เกิดโดยพระวินัยต่างหากเด้ คือพระหยังล่ะ พระองคุลิมาลนั่นนะ จักบ่ ยะโตหังภคินิ นี่เห็นบ่ ยะโตหังภคินิ อริยายะนี่ ชาติยา ชาติยา ชาโต นี่ อริยายะ ชาติยา ชาโต ข้าพเจ้าเพิ่งเกิดใหม่ในพระธรรมวินัยนี้ เข้าใจว่าล่ะ เดี๋ยวดูก่อนนางหญิง อาตมาเพิ่งเกิดใหม่เนี่ย ในธรรมวินัยนี้ มันใส่สัจจะนะ เอามายกตัวอย่างให้ฟัง อริยายะชาติยา ชาติก็แปลว่าเกิด ชาติแปลว่าเกิด อริยายะชาติ ถ้าสิเว้าภาษา ตั้งแต่ข้าพเจ้าเกิดมาโดยอริยชาติ นี่เพิ่งเกิดเด้นี่ ที่จะต้องทำลายให้สัตว์ทั้งหลายเสียชีวิตนั้น และทรัพย์สินนั้นไม่มีเลย ด้วยการสัจจะของข้าพเจ้านี้นี่ ขอให้ลูกในครรภ์ของน้องหญิงตลอดทั้งน้องหญิงจงปลอดภัยด้วยเถิดติ แปลสั้นๆ ให้ฟัง อายะมันติมาชาโต ชาตินาภิจานามิ สัญจิปานัง ชีวิตาโวโรปะตา เตนะสัจเจนะ โสตถิเต โหตุ โสตถิเต คัพภัสสะ นี่คำเต็มมัน นี่แปลเอาเฉพาะมาให้เข้าใจนะ นั่นแหละ ถ้าหมู่ภิกษุสงฆ์ทั้งเบิดในโลกอันนี้ ถือพระธรรม ถือพระวินัยอันเดียวกัน ก็บ่มีหยังมาเฮ็ด มาเซาะก่อนบ่อนทำลาย มาแทรกมาแซงได้เด้ ผู้ใดผิดก็เว้าไปตามผิด ผู้ใดถูกก็เว้าตามถูก เห็นสมควรแล้วหมู่คณะสงฆ์ว่าให้สึกก็สึก แม่นบ่ซั่น เพราะว่าเฮาเอาพระวินัยเป็นไง จั่งซั้น สมควรแล้วว่าสิปรับอาบัติ สมควรแล้วว่าสิอยู่ปริวาส ก็ต้องอยู่ไปตามนั้น บ่แม่นจัดงานปริวาสหาเงินเด้ คนละเรื่องกันเด้ เนาะ ปริวาสจริงๆ มันผิดหนักเด้ จั่งแม่นจั่งอยู่ได้นะ นั่นเป็นของหนักนั่น นั่นแหละ บ่ได้ศึกษาพระวินัย แต่ว่าศีลห้าเจ้าของก็บ่ได้แล้ว แม่นบ่ซั่น ศีลแปดของฤาษีชีไพรดาบส ตลอดทั้งแม่ชีแม่ขาวนี่ก็บ่ฮู้อีก มาศีล 10 ของเณรอีก อันนี้มาศีล 227 ก็ว่าไปอีกเนาะ บัดนี้มันบ่แม่นที่ 227 นั่นนะ มัน 2,000 กว่าพุ้น เอ้ย 3,000 กว่าพุ้น โอ้ย อ่านอันใดเข้าไปนี่ก็เป็นศีลอย่างหนึ่งของเธอ ขีดไว้ หนึ่ง ศีลอย่างหนึ่ง สอง สาม สี่ ไล่เบิ่งไป โอ้โห ตาลายย้อน กระดุกกระดิกบ่ได้พุ้นตั๊ว บ่ซั่นสิว่ามันบ่ฟิวบ่ ไม่มีรอยรั่วเด้ ที่เพิ่นอุดไว้อัดไว้นั่นน่ะ และถ้าลองศึกษาส่ำกันเบิ่งดู ถ้าฆราวาสจักคนหนึ่ง เอาพระอริยวินัยไปอ่านเบิ่งเด้อ โอ้ย กูบวชบ่ได้ดอกโลดแล้ว เนาะ แล้วภาษาหยังสิบ่จักหยัง แล่นนำเงินเป็นใหญ่ แล่นนำเมียเป็นใหญ่ แล่นนำผัวเป็นใหญ่ แล่นนำลูกเป็นใหญ่ แล่นนำผลประโยชน์ของตนเป็นใหญ่ สิเอาหยังมาปกครองพระสงฆ์ได้เดี๋ยวนี้ นั่นแหละ ว่าถ้ายกเลิกได้ยกเลิกซะ เริ่มต้นแรกการยกเลิก คือยกเลิกที่ตัวเองก่อน หมู่สงฆ์นี่แหละ เข้าใจบ่ ถ้าเฮาใช้เหตุผล โดยพระวินัยพุทธเจ้า พระศาสดาตรัสไว้ดีแล้วชอบแล้วนี่ เข้าใจบ่ล่ะ สวากขาตธรรมนี่ ตรัสเอาไว้ตามความเป็นจริงแล้วชอบแล้วดีแล้วนั่นน่ะ หมู่คณะสงฆ์ขอปกครองคณะสงฆ์เองเถิด ก็ว่าไป เห็นบ่ล่ะ เริ่มต้นจากพระสงฆ์แต่ละองค์ละองค์ เข้าใจบ่ล่ะ เมื่อพระสงฆ์แต่ละองค์เข้าใจดีแล้ว ในวัดนั้นมีห้าองค์ องค์นี้เป็นเจ้าอาวาสหรือเถระ ก็เคารพกันไปตามลำดับพรรษา แล้วกฎหมายก็เข้ามาบังคับหยังบ่ได้ เพราะว่าหยัง เวลามีความผิด เพิ่นก็ชำระอธิกรณ์กันเอง ก็สิสึกเพิ่นก็สึกกันเอง สิเอาไว้เพิ่นก็เอาไว้กันเอง ทำโทษเพิ่นก็เอาทำโทษกันเอง ให้อยู่ปริวาสกันเอง ทำโทษกันเอง นั่นแหละ ถึงว่ายอมรับ เพราะว่าหยัง มันบ่ได้พากันศึกษา บางคนก็ว่าบวชนั่นแหละ บวชตามประเพณี หรือบวชพรรษาหนึ่ง บวชให้พ่อให้แม่นะ บวชตามความเชื่อต่างๆ ที่ทำสืบต่อกันมาเนาะ ก็บ่ได้หยัง โลโลเลเลไป กินข้าวแลงแกงร้อน ซื้อมาม่งมาม่า มันก็บ่แม่นเรื่องของขาดบาดตายย้อนดอก แต่ว่ามันก็หลายๆ อย่างที่เฮ็ดให้คนที่ยังไม่มีศรัทธา ยังไม่เกิดศรัทธา บ่แม่นทำลายพุทธศาสนาดอก ทำลายบ่ได้ แต่ว่าทำลายความเชื่อหรือความเห็นต่างๆ ของคนผู้นั้น ทำลายตัวเองและทำลายผู้อื่นซื่อๆ บ่แม่นทำลายหลักใหญ่ได้นะ หลักธรรมก็มันก็คงอยู่จั่งซั้น แม้พุทธเจ้าจะเกิดขึ้นไม่เกิดขึ้นก็ตาม ธรรมะยังอยู่จั่งซั้น เป็นอมตะ คือมีอยู่ตลอดกาลทุกเมื่อ เข้าใจบ่ล่ะ พระศาสดาพอเกิดขึ้นมาล่ะ อาศัยประสบการณ์ตนเองมา มารู้มาเห็นแล้ว ก็ยังนำความจริงนั้นออกมาเด้ เพิ่นบ่ได้เป็นอันผู้ไปตั้งขึ้นมาเด้ อันโสดา สกิทาคา อนาคา แม่นบ่ล่ะ เพิ่นบรรลุไปแล้ว เพิ่นจั่งมาเว้าเอาทีหลังหั้นนะ มรรคผลนิพพาน เพิ่นก็บ่ได้ห้ามให้ผู้ใดไปสวรรค์หรือนิพพานเด้ แม่นบ่ล่ะ ซั้นแล้ว เพิ่นก็บ่ได้ห้ามว่าผู้ใดฝึกหัดแบบนั้นแบบนี้แล้วบ่ให้ไปนิพพานดอก ก็บ่แม่น ไปได้คือเก่า ตามที่เขาละตัณหาของเขาเจ้าได้เอง แม่นบ่ล่ะ สมัยพุทธเจ้าบ่เกิดก็เป็นปัจเจกพุทธะ เป็นผู้รู้เฉพาะตน เป็นผู้พ้นเฉพาะตนเด้นี่ ปัจเจกพุทธะ แม่นบ่ล่ะ ผู้ใดสอน เบิ่งธรรมชาตินี่ล่ะ แม้พระพุทธเจ้าโคตมะของเฮาเอง พระพุทธเจ้าโคดมเฮาเอง บางชาติเพิ่นก็เป็นพ่อของพระปัจเจก เข้าใจบ่ล่ะ ยังละ แต่เว้าไปตามตำรามากครับ สองผัวเมียอยู่นำกัน 40 ปีบ่ได้ลูก ไปแตะๆ ท้องกัน จั่งใดจั่งว่าไปเกิดลูกมาถึง 500 หมู่ลูกชายทั้งหลายเหล่านั้นไปนั่งเบิ่งสระบัวซื่อๆ ก็บรรลุอรหันต์ เลยเป็นพระปัจเจกไป เวลาเข้าพรรษาก็ไปจำพรรษาอยู่ในภูเขาคันธมาศแน่ บางชาติพระองค์ก็ได้อยู่ เอากันอยู่ มีลูกผู้เดียว รักดุจดังดวงใจ หวังให้ลูกเป็นใหญ่เป็นโตทางการบ้านการเมือง พยายามผลักดันลูกเนี่ย บางชาติเพิ่นก็ยังเป็น ผลักดันลูกไปจั่งซั้น แต่ว่าลูกด้วยความสั่งสมบารมีของเพิ่นมาเอาเอง ไปนั่งอยู่ริมน้ำสระบัว ดอกบัวบาน มื้อแรกก็เห็นดอกบัวมันกำลังสิพ่นน้ำจักหน่อย มื้อสองพ่นมาจุ่มๆ มื้อสามบานขึ้น มีแมง มีผึ้ง มีแมลงภู่ มีผีเสื้อ มาเก็บกินแล้วน้ำหวานมัน แต่ว่าล่ะก็บินหนี บินหนี บินหนี มื้อสี่มา ดอกบัวนั่นเริ่มหักคอลง แน่ เพิ่นก็ตรัสรู้อริยสัจเฉยเลยว่ะ นั่น ไผสอนล่ะ เพราะว่าสิ่งที่เพิ่นสั่งสมเอาไว้ในจิตเพิ่นเอง เข้าใจบ่ บ่มีไผสอนเด้ตัวนั้น ก็เลยบรรลุธรรมเป็นพระอรหันต์ สมัยนี้ก็เลยมาเอิ้นเว้าเปรียบเทียบให้แยกแยะความต่างออกว่า พระปัจเจกพุทธเจ้า กับพระอรหันต์นั่นแหละ แม่นบ่ล่ะ นั่นแหละ คันตรัสรู้โดยตนเอง โดยบ่มีผู้ใดบอกสอน ก็ธรรมชาตินั่นแหละสอน ก็ธรรมชาติที่เพิ่นเคยมีสั่งสมของเพิ่นเอาไว้แล้ว เพียงแต่ว่ามีผู้ใดต่อให้ แต่บ่มีผู้ต่อ บัดนี้มันต่อของมันเอาเอง เข้าใจบ่ล่ะ คือสิ่งที่เพิ่นสิบรรลุแล้วในชาตินั้นน่ะ มื้อแรกก็ดอกบัวพ่นจักหน่อย มื้อสองพ่นขึ้นมาเบิด มื้อสามบาน มีแมลงภู่เข้าไป มื้อสี่เริ่มหักคอลง แล้วก็เหี่ยวแห้งโรยรา บรรลุอรหันต์ เป็นพระปัจเจก เนี่ย มาก็พ่อเพิ่นนั่นน่ะ ที่มีความหวังว่าสิส่งเสริมลูกให้ได้เป็นข้าราชการ ให้เป็นเจ้าเป็นนาย อกหักผิดหวังเสียใจหลาย จักว่าล่ะ มีเด้ บางชาติเพิ่นเป็นแบบนั้นกับแม่เพิ่นน่ะ เมื่อเพิ่นเห็นสัจธรรมแล้ว คนเฮาก็ย่อมมีความคิดของไผของมันนั่น สั่งสมมาไม่เหมือนกัน บุคคลใดผู้สั่งสมนี่ อันนี้ธรรมเพิ่นของเพิ่นก็เกิดเอง หลังจากลูกเพิ่นหักความหวัง เข้าใจว่าหักความหวัง ความหวังหมายถึงเพิ่นสิอยากให้ลูกเพิ่นไปเป็นปุโรหิต ไปเป็นเสนาบดีนะ บรรลุอรหันต์แล้วเหาะไปสู่ภูเขาคันธมาศเลยเด้ เพิ่นก็มาสลดสะเทือนใจของเพิ่นเอง สิ่งที่ตั้งไว้เกิดขึ้นก็มี สิ่งที่หวังไว้เกิดขึ้นก็มี สิ่งที่หวังไว้ไม่เกิดขึ้นก็มี สิ่งที่ไม่หวังเกิดขึ้นก็มี เกิดขึ้นก็มี นั่น เพิ่นก็เลย สองผัวเมียเลยพากันออกบวชเป็นฤาษี จักว่าล่ะ จั่งซั้นแหละ หลายอย่างอยู่ดอก อันที่พวกเฮาบ่ได้รู้ได้เรียนได้อ่านเนาะ แล้วจั่งว่า ถ้าสงฆ์เอาพระธรรมและพระวินัยเป็นใหญ่ ก็บ่มีหยังเฮ็ดเฮาได้ดอก อันนี้มันแทรกซ้อนเข้ามาโดยเอาคนมาปกครอง คนมาปกครองก็พอดีละ เป็นจุดล่อแหลม ที่เขาสิมาทำลายได้ ประชุมมานี่ให้เปิดอิหยัง บัญชีทุกวัด รายงานค่าใช้จ่ายทุกวัด บางวัดมันบ่มีจักบาทเนาะ บ่มีผู้ใดเข้า เพราะว่าหยัง ไม่มีบุญ ไม่มีกุศลดึงดูด เข้าใจบ่ล่ะ นี่ตัวสำคัญมันเลยเด้นี่ นี่คือธรรมะ นี่คือตัวสำคัญ ถ้าบ่มีบุญกุศลในตนเอง ไผสิดึงดูดเข้ามาได้ ผีกับผีมันจะไปทำบุญนำไผ เปรตกับเปรต นั่นล่ะ นั่นแล้ว บางองค์เพิ่นอยู่ในป่า หลีกเล่นออกจากผู้คน คนก็นำไปจนได้ จนได้ออกจากป่าก็มี ออกมา นั่นแหละ มันเป็นโดยธรรมชาติของมัน อันนั้นบ่ล่ะ แน่ อยู่ไสคนก็ตามเจอ แต่คนมีบุญซะอย่างล่ะ คนมีศีล แล้วก็มีธรรม มีหลักธรรม แล้วก็ในโสดาสกิทาอนาคาของเขาเจ้าเอง อยู่ไสเขาก็นำหาดอก ถ้าบ่มี เจ้าสิมียศปานใดก็ซ่างดอก มีแต่ไปหาข่มเหงเอา เฮ็ดกฐินมาเด้อ เฮ็ดผ้าป่ามาเด้อ เดือนนี้ให้ได้เท่านั้นเท่านั้นเด้อ ไปประชุมกันเนาะ นั่นแหละ บ่มีเด้ ประชุมกันเรื่อง ท่านว่าจั่งใด ชำนาญในฌานที่หนึ่งบ่ เป็นจั่งใดตอนท่านอยู่ในทรงฌานที่หนึ่งที่สอง อาการความรู้สึกเป็นแบบใด ปีติแบบใด ท่านละกิเลสแบบใด มีนิมิตแบบใด บ่มี มีแต่ว่าอันนั้นอันนี้นี่เด้อ นี่เขาติมาเด้นี่ โลกก็มาแฉะเนาะ อันนี้มาเด้อ เฮ็ดมากองละพัน เดี๋ยวสิมาจัดพิธีต้อนรับเจ้าคุณนั่นเจ้าคุณนี่ ต้อนรับคนผู้นี้มาเด้ นายอำเภอสิมา บ่ล่ะ ไปหาเอาใจเขาละบาดนี้ ผู้ว่าสิมาเด้ บ่ได้เด้ เสียหน้าเสียตา ว่าเนาะ อุ้ย บ่ได้ไปจกขี้ดังฟาดดากปากมัน ไปเอาใจอีหยังกับจั่งซั้น อำเภอมา มาสแตก มันก็ไปนอนกับเมียมันอยู่นี่เนาะ จั่งซั้นแหล้ว มันสิมีอีหยัง ไปเอาใจกิเลสตัณหาผู้อื่น ก็เอาใจกิเลสตัณหาเจ้าของพร้อมเนาะ จั่งซั้นแหล้ว บางทีก็ไปเชิญ ผอ.พุทธมา ไปเชิญเพิ่นให้ซองเขาพร้อมเด้ บ่ธรรมดาเด้ ใส่ซอง 1,000 พุ้นเด้ บัดซองพระกู 200 หนึ่งเนาะ ตัดสิน เว้าเรื่องของเฮานี่ละ เอาตามเป็นจริงของเฮานี่ก็ได้ เห็นบ่ซั่น บอกว่าอย่าไปเฮ็ด อย่าไปเฮ็ด ก็ยังไปใส่ให้หัวหาอยู่ อีอ้วนก็เลย ตายแล้วบ่ อีห่าท้องแตกแล้วบ่ จั่งซั้นแหล้ว ว่าตั้งแต่คนไปฟ้องอิหยัง เขามาหาเฮ็ดบ่ได้ เขาสั่ง ดีบ่ดีมันบ่มาหาดอก แล่นมาด่าเฮาโลด โลกวัชชะ อีห่ามึงยังเซิงกันกับผัวมึงอยู่ มึงบ่ได้ ผัวมึงบ่เซิงบ่ มึงขี้ร้าย มึงมาด่ากูว่าโลกวัชชะเสยอยู่ โอ้ย อีผีปอบ จั่งซั้นแหล้ว จักแม่นอีหยังแล่นมาด่าเฮาโลด บักอันนั้นก็บ่เคยมาทางนั้น ฮอดบ่รู้จักเฮาซ้ำ มาเว้าพื้นเฮาให้เฮาฟังซ้ำตั๊วเนาะ มาตำหนิเฮาเสย เฮาก็หัวเสยแหล้ว ฮะ โอ้ย เพิ่นเป็นจั่งซั้นอีหลีบ่ พุ้นเด้ ก็ตั้งแต่ก็เว้านำเฮานั่นแหละ บัดสิเมือว่าขออันบักหุ่งนะ เอาแม่ เอาถุงมาใส่ หาถุงให้พร้อมเด้ เพิ่นแล้ว เอาบักอือนำ หน่อไม้พร้อม บักอือมันบ่ทันได้แก่ เอาไปแกงใส่หน่อไม้ หาเห็ดมื้อนี้ โอ้ย ชั่วช้าสารเลว เขาอีแตดโปกเนาะ ตัดสิน โปกตั๊ว ให้กูด่า กูด่าถึงพริกถึงขิงเลยเด้ ด่าแม่งเบิดแล้ว ภาษาอันคนซื่อๆ เนาะ บางคนน่ะ อย่าไปใส่บาตรมันสแตก เอาคนใส่บาตรกูเป็นพันได้อยู่นี่ มีแต่บ่ใส่แต่มึงเลย กูก็บ่ได้สแตกด้วยล่ะ ของมึงเนาะ หลายอย่างอยู่เด้ นั่นแหละ ถึงว่าเอาคนปกครองสงฆ์ หมู่พระสงฆ์องค์เจ้าทั้งหลายแหละ ก็บ่ฝึกหัดด้วยตนเอง บ่อ่าน บ่ได้ศึกษาด้วยตนเอง เขาพาเฮ็ดแนวใดก็เฮ็ดไปนำเขา เอาชาวบ้านเป็นใหญ่แหม แม่นบ่ล่ะ มาฮอดมันก็ซี้อันนั้นอันนี้โลดแหล้ว ซี้มาบงการให้พระ แต่งจั่งซั้น เฮ็ดจั่งซี้ ปูแบบนั้น สาดเสิดไปเด้ เวลาถ้าถอยมามันก็ทำท่านั่งเป็นผู้เฒ่ากว่าหมู่ ง่าย กินนำกันซะก่อนจั่งเอา ว่าเด้ เขาเผลอปั๊บ เสื่องใส่กะต่าเจ้าของไว้ มื้อหนึ่งมันไปซนอิหยังล้ม สะอาหยาอยู่ขนมกองจูนพูน ถุงขาดก็มี นั่นแหล้ว สิไปเฮ็ดนำคน ก็ยังว่าอยู่ เฮาเป็นผู้นำทางสติ ทางจิต ทางวิญญาณ เฮาเป็นผู้นำทางนำพาสัตว์โลกออกจากความหลง ออกจากความเห็นแก่ตัว ออกจากสิ่งเหล่านี้ ก็ต้องมั่นใจในตนเองตั๊ว เฮาคือบ่ย้านไผ เนาะ กูบ่ย้านแม่งไผเด้ ย้านแต่พระพุทธเจ้าเท่านั้นเด้ ย้านกระต่ายบ่ย้านกระต่าย ย้านหาแม่มึงหยัง ไปก็เลย เป็นหยังคือบ่เอาธรรมเป็นใหญ่ ตายนำธรรม โอ้ย เถอะนา สูงกว่ากันก็แล้วกันนา มันบ่บรรลุหยังก็ดี จักว่าล่ะ มันเป็นอุดมคติ มันอิ่ม จักว่าล่ะ เฮาพอใจ เฮาอิ่มใจ เฮาภูมิใจแล้ว ว่าเฮาได้รักษาพระธรรมพระวินัยไว้ดีแล้ว ตายก็ตายเถอะนา แม่นอันผู้เขาเซิงลูกเซิงเมียอยู่เขาอยู่นั่น เขาก็ตายคือกันแหม ตัดสินก็ตายเนาะ ตัดสิน แน่ ผู้ใดก็ตายเบิดตั๊ว เป็นหยังคือบ่ตายโดยอุดมคติ ว่าซั่น นั่นแหล้ว เอานำไปเฮ็ดเบิ่งเด้อ เบิดพระสงฆ์องค์เจ้านี่แหละ เริ่มต้นจากเจ้าของเอง พระน้อย บวชใหม่ กูศึกษาพระวินัยก็น่า ศึกษาธรรมก็น่า แม่นบ่ล่ะ ศึกษาเอาที่พระไตรปิฎกมีทุกวัด คนนั่นแหละเอามาถวายไว้ ถวายแล้ว คนสร้างวัด คนถวายพระไตรปิฎก คนก็ถ้าตำหนิพระ เห็นบ่ พระคันบ่อันนั้น หรือว่าแม่นพระ บวชเข้ามาแล้วคันบ่ศึกษาพระวินัย บ่ศึกษาพระธรรมเนาะ บ่ศึกษา บ่ปฏิบัติพร้อม บัดนี้คนพวกนั้นก็เลยตำหนิ เห็นบ่ล่ะ เขาก็เลยอ้างว่าวัดเขาสร้างเนาะ แม่นเด้ล่ะ นั่นแหล้ว ทีนี้ถ้าเฮาสร้างวัดในใจเฮาเอง ธุดงควัตร 13 ข้อ บวชมาแล้วก็มีมาแต่มื้อแรก ศึกษาเอาแหน่ แบบฝึกหัดปฏิบัติไป บัดนี้แม่นเขาสิเป็นผู้สร้างวัด เป็นเจ้าภาพสร้างก็ตาม แม่นเขาสิถวายพระไตรปิฎกก็สร้าง ถ้าเฮาศึกษาดีแล้ว เฮาก็นำความจริงที่เฮาฮู้เฮาเห็น ตรงตามหลักธรรมคำสอน ตรงตามหลักพระวินัย ตรงตามพระสูตรต่างๆ พร้อม มันก็แย้งบ่ได้ตั๊ว แม่นบ่ล่ะ เพราะว่าหยัง อำนาจธรรมมันอยู่นี่ อำนาจธรรมอยู่ในความบริสุทธิ์ใจ เป็นอำนาจธรรม จักว่า บ่ แรงใดสิเสมอด้วยแรงกรรมหรือแรงแห่งธรรมบ่ได้ดอก เข้าใจบ่ล่ะ ฝืนบ่ได้เด้ มันสิเป็นอีกอันหนึ่ง มีความกดกันไว้อยู่ ด้วยความบริสุทธิ์ใจ ต้องการ ตัวเองก็บ่ฝึกหัดปฏิบัติ คนชาวบ้านว่าจั่งใดก็ว่าไป เฮ็ดไปนำเขาแหม แม่นบ่ล่ะ อยู่นี่บ่ไปนำไผเด้ พระพุทธเจ้าเท่านั้นเด้ จักสิบอกได้ จักว่าล่ะ นิมนต์ไปไสก็บ่ไป เขาก็ว่านิมนต์ก็บ่ไป ไปแม่งบ่สแตกล่ะ เบิ่มๆ อยู่ กูสิไปติ แม่นบ่ซั่น สวดนั่นสวดนี่ บ่ไป บ่ไปแล้ว เป็นไฮโลทวนทวนอยู่ไหม มาก็เว้ยแล้ว แต่ว่าถ้าอันพวกมาสวดเนี่ย แม่นบ่ซั่น มันเสียเวลาเล่นเขาเนาะ เป็นความจริงทั้งนั้นแหละ แต่เขาบอกมันว่าแม่นดับโดด แม่นแล้วเซิงกันอยู่ก็เลย มันสิมาแม่นแม่งนำกู บอกความจริงโลดนะ อย่าว่ากูเว้าลามก อย่าว่ากูเว้ารุนแรงนะ สูฟังแล้วสูสูนใส่กู สูก็ไปเซิงกันอีหลีแหม แต่ตัดสินแล้วบ่สูนแล้วก็ยังเซิงเนาะ ตัดสินนั่นแล้วก็ยังยอมรับ แล้วเฒ่าเราก็เลย จั่งซั่นแล้ว มันก็มาเกิดมาตายนำอันเดียวนี่ ตัวไผก็เลย มาเกิดมาฆ่ากันอยู่นี่ กินกันไปกินกันมา เกิดเป็นสัตว์เดรัจฉานมั่ง เป็นปลาเขากินมั่ง เป็นกบเป็นเขียดเขากินมั่ง แล้วก็เกิดเป็นคนมากินเขามั่ง กินกันไปกินกันมาอยู่นี่ก็เรื่องอันเดียวนี่ตัวเนาะ สิทำท่าหยังอยากอายคือหลาย เดี๋ยวเบิ่งได้ลูกใหม่ลูกเขยบ่ล่ะ จั่งซั่นตัว หรือจะเอาแบบพระโบราณเทศน์ พ พระโบราณเทศน์ เทศน์ดีเด้ เป็นความจริงล้วนๆ เด้ เพิ่นบ่ได้ง้อเด้ นั่นก็เลย เฮาก็โบราณคือกันนั่นแหละ เฮาก็บ่ง้อแม่งคือกันล่ะ นั่นล่ะ บัดนี้หมู่ภิกษุสงฆ์ที่ฟังอยู่ ตั้งตน อัตตสัมมาปณิธิจะ ตั้งตนขึ้นไว้โดยชอบธรรม โดยเอาธรรมน่ะ คำว่าโดยชอบธรรม คือโดยธรรมเป็นใหญ่ จึงเรียกว่าอัตตสัมมาปณิธิจะ เมื่อเฮาตั้งตนขึ้นมาโดยธรรมแล้ว เอาธรรมเป็นใหญ่แล้ว มันก็เอตัมมังคลมุตตมัง นั่นแหละเป็นมงคลอันหนึ่งของเจ้าของแล้ว เห็นบ่ล่ะ ก็ศึกษาเอาเอง แล้วก็ฝึกหัดปฏิบัติตัวเองตัวบัดนี้ เข้าสู่หมวดสติปัฏฐานสี่ นี่หลักธรรม นี่หลักการที่เข้าสู่การบรรลุ โสดา สกิทาคา อนาคา เข้าสู่ความรู้อริยสัจสี่ เข้าสู่ปฏิจจสมุปบาท เข้าสู่ความเห็นอนิจจัง ทุกขัง อนัตตาได้ สติปัฏฐานสี่ เนี่ย หลักแห่งความสำเร็จ เพิ่นก็อิทธิบาทสี่ ฉันทะ วิริยะ ปีติ วิมังสา สมาประธานสี่ ตั้งจิตไว้โดยชอบธรรม บ่หวั่นไหวไปตัว แม่นบ่ซั่น สมาประธานสี่ นะ ก็ว่าไป อินทรีย์ห้า พละห้า บ่ว่าสิเป็นกายอินทรีย์ บ่ว่าสิเป็นอิหยังก็แล้วแต่แท้ บ่แม่นเอานกอินทรีมาเลี้ยงเด้ จักว่าล่ะ ศรัทธาอินทรีย์มันก็เพิ่มขึ้นตัว เจ้าของศึกษานะ แม่นบ่ล่ะ วิริยะอินทรีย์ สติอินทรีย์ สมาธิอินทรีย์ กับปัญญาอินทรีย์ หลังจากตัวนี้ฝึกหัดตนเองไปแล้ว มันก็เกิดเป็นพละห้าเองตัวบัดนี้ ศรัทธาก็เกิดกำลังกล้า ฝึกเอาเองโดยบ่ได้หวั่นไหว เป็นของมันเอง มันหลังจากปฏิบัติไปแล้ว มันเอาเองเลยเด้ สิบอกให้ วิริยะก็เกิดกำลังกล้ายิ่งกว่าเก่า บ่จักเหน็ด บ่จักเหนื่อย มีแต่ม่วน มีแต่มันไปหน้า สติก็ตั้งมั่นไปหน้า ปัญญาก็ตั้งมั่นไปหน้า ก็รู้ก็เห็นนั่นนี่ไปเรื่อย ก็ม่วนไปข้างหน้าตัว แล้วโพชฌงค์เจ็ด เนี่ย ม่วนเข้าไปตัว สติแล้ว เลือกเฟ้นธรรมแล้ว เห็นฮู้เห็นธรรมไปแล้ว ก็ว่าไปนั่นแหละ ถึงที่สุดก็เดินอยู่ในมรรคมีองค์แปด ก็บรรลุเห็นธรรมด้วยตนเองตัว ตั้งตนโดยชอบธรรมไว้แล้ว เห็นบ่ล่ะ นั่นแหล้ว ซากมาฟังทีหนึ่งบ่เข้าใจง่ายๆ เด้นี่ แม่นบ่ซั่น ต้องมีพื้นฐานมาก่อนเด้ จั่งสิฟังเข้าใจง่ายๆ แนวหมู่นี้ ที่แสดงอยู่เดี๋ยวนี้ก็เลย เห็นเว้าบงเบงบงเบงไปนี่นะ ซากมาฟัง คอยแต่จับผิดตำหนิกูนี่แหละ ตำหนิด่ากูแล้วก็ไปเซิงกัน อีหน้าใหญ่แฮ่งคักเนาะ จั่งซี้ ผัวมันบ่เซิงให้ว่ามันเป็นโรคเบาหวาน น้ำท่วมปอด หรือเป็นโรคไตแน่แหละ กระดูกผุ หมู่นั่นแหละเนาะ จั่งซั้นแหล้ว แหละ อยากให้ได้เว้าเด้ สูเอาความรู้นี่มาจากไส แม่นบ่ซั่น สูเฮ็ดได้คือกูบ่เนาะ จั่งซั้นแหละ แต่เว้าความจริงรับบ่ได้ แล้วก็สิไปหาในพระไตรปิฎกนั่นแหละ มาขัดง้าง พระองค์นั้นองค์นี้ ไม่เห็นมีในโบราณว่ะ โอ้ย ดูเขาอีแตกโกก ถึงซั่นตั๊ว นั่นแหละ แต่ว่าอย่างว่าแหละ มันกะ เรียกว่า ศรัทธาบ่เสมอกัน อินทรีย์บ่เสมอกัน อีกอย่างหนึ่งก็ขึ้นอยู่กับการสั่งสม เป็นไปตามสายไผสายมันก็ว่าเนาะ หมายถึงว่าเป็นไปตามผู้นำไผผู้นำมันแหม คือเหมือนกับสาวกพระพุทธเจ้า แล้วก็ยังมีลูกศิษย์ของแต่ละองค์แต่ละองค์อีกเด้ บางองค์บ่ได้รู้จักพระพุทธเจ้าเด้ ใช่บ่ล่ะ ลูกศิษย์ของพระมหากัจจายนะ หรือพระหมู่นี้ ลูกศิษย์ของพระโสณกุฏิกัณณะ เห็นบ่ล่ะ ลูกนางอันกาลีหมู่นี้ ในเมืองอุเชนีเนาะ พระพุทธเจ้ากับพระอานนท์ไปเสด็จไปเยี่ยมเนาะ คนในตลาดเหลียวยืนเบิ่งซื่อๆ โอ้ สงสัยมาหาพระกัจจายนะ อาจารย์เฮามั้ง กรณีหนึ่งเด้ เขาเจ้าคุยกัน แต่ก็บ่นั่งลงไหว้ แต่ก็บ่ยกมือไหว้ ไปเบิ่งมันไผกัน บ่ฮู้จัก สงสัยมาหาพระกัจจายนะกับพระโสณะ กรณีหนึ่งเด้ นั่นแล้ว บ่ได้ไหว้เด้ บัดตอนบิณฑบาต พุทธเจ้าออกหน้า นั่งไหว้สับลา พระอานนท์ดีใจ พระอานนท์ต่อแถวหลัง เข้าใจบ่ พระอานนท์บ่ได้ต่อแถวหลัง พระโสณะต่อแถวหลัง แต่ว่าพระอานนท์ดีใจ พระเจ้าข้า มหาชนทั้งหลายเคารพกราบไหว้พระพุทธเจ้า อย่าเว้า มันบ่แม่นน่ะ ซั่น บ่ได้กราบไหว้เฮาเด้นั่น เขากราบไหว้อาจารย์เขา คือพระกัจจายนะ เข้าใจบ่ล่ะ ที่นั่งซาบลาบใส่บาตรอยู่นั่นน่ะ เขาบ่ใส่พระพุทธเจ้าปานใดเด้ เขาใส่พระโสดา เขาใส่อันหมู่นี้เด้ นั่นแหละ แต่ก็ใส่อยู่ บ่แม่นว่าบ่ใส่ แต่พูดถึงว่านั่นคือลูกศิษย์ของพระกัจจายนะ ลูกศิษย์ของพระโสณะพร้อม จั่งซั้นแหละ นั่นแหละ มันก็เป็นไปตามสาย เป็นไปตามการกระทำมาร่วมกันเด้อ แต่ว่าที่เว้าด่าไปแน่นั่นน่ะ คือบ่ไปเฮ็ดเอาของไผของมันนะ สิมาว่าผู้นั้นผิด ผู้นี้ถูกเฮ็ดหยัง แม่นบ่ แต่ว่ามันผิดคักหลายก็ฆ่าเขาถิ่มโลด เนาะ แล้วเบิ่งเอาเป็นเอาตายคักโพดไว้ อีใดก็ได้หัวปักหัวปำ เนาะ แล้วจั่งซี้มึงเบิ่งบ่ กูก็อยากหัว กูเบิ่งกูหัวว่าซั่น โอ้ย คือบ่เอานิพพานให้เขาโลด แต่มึงดีถูกใจก็ไป ถ้าว่าผู้นั้นผิดหลาย อุ้ย ก็ไปฆ่าเขาโลด ขวานฟันหัวมันโลด เบิ่งเลย โอ้ คนเพิ่นไปคุมผู้อื่น ให้มีความเห็นกับเจ้าของ แถมซ้ำไปรับรองเขาอีก แต่เขาเว้าเรื่องใดขึ้นมา เอาละ ปากกามาเขียนบทก็พุ้นหารละบัด จั่งซั้นแล้ว ไปฮู้กว่าเขาอีกไหม ไปฮู้กว่าโตเขาอีก ว่าเขาเป็นอันนั้นเป็นอันนี้จั่งซั้นจั่งซี้ อรหันต์เกิดขึ้นอีกแล้วเหรอ ขึ้นเลยนะ โอ้ย อีห่ามึงอีอรหี เสือเสื้อเงินกับผัวอยู่กันเลย หรือมีอยู่บ่ มันมีผัวบ่จั่งซี้ บ่จักติ มึงไปเอาซะหน้าคือมึงนี่แหละนา บักใหญ่ๆ เปๆ คือกัน โอ้ย อย่าไปเอาดอกสกปรก ขยะแขยง มันสิเป็นคือแมงบ่งขน แมงบ่งหานเนาะ เห็นบ่ พวกนี้ หีมีพิษ มันสิหานมึงเด้ มึงอย่าไปเอาเด้ เสียดาย จะไปสู้มัน แต่ตีนก็ว่าจะไปใกล้อยู่ นั่นแหละ ได้ด่าแล้วลองเบิ่งแม่กับกูนี่เนาะ จักมันมาแต่ไสคือกันเด้ นี่พูดถึงเรื่องภิกษุสามเณรสิบวชภาคฤดูร้อนก็มา สิรองรับเฮาเอาไว้กกข้อทั้งเบิด บาดนี้เณรจัดไปพุ้นทั้งเบิด ให้ไปฝึกหัดเดินจงกรม ฝึกหัดเดินจงกรม ทำสมาธิ ฝึกหัดสวดมนต์ ถึงเวลานี้ เวลานี้ยังพัก นั่นแหละ เพิ่นก็สิสอนหลายๆ อย่างในนั่นแหละ หลวงพี่เจ๋งก็สิมีความรู้ด้านปริยัติอยู่ หลวงพี่งูดิน องค์ดำ เขาเอิ้นองค์ดำ นั่นแหละ หลวงพี่ปวกก็เอาไล่ไปข่ม ไปขู่เขาแน่เลยเนาะ มันเป็นตาอะเหยือง จักว่าลักกับแก้ เขาบ่ย้านดอก เขาอะเหยือง ฮู้จักอะเหยืองบ่ ฮู้จักนักเดียมบ่ พวกบ่มีการศึกษา ฮู้จักขี้เดียดบ่เนาะ เดี๋ยวไปเอาเองเลย ไปเปิดพจนานุกรมฉบับโบราณเด้ แต่สินเจ้าฮู้จักอะเหยืองบ่ จั่งซี้มึงฮู้บ่ โอ้ย บักบ่มีการศึกษาเอ้ย อะเหยืองก็บ่ฮู้จัก นักเดียมฮู้จักบ่ นั่นแหละ ไปเปิดพจนานุกรมภาษาฝากนั่นเด้อ นี่คำแปลให้อยู่ มันจั่งได้ความรู้ อย่างน้อยๆ มันกะฮู้จักเคารพผู้เฒ่าผู้แก่ โดยวัยวุฒิ คุณวุฒิเอาไว้ต่างหาก ไว้ทีหลัง วัยวุฒิก็หมายถึงว่าคนที่มีอายุมากแล้ว คำแม่เฒ่าทรงโซะทรงโซะ 100 ปี ด่าคนแวกแวก ก็ให้เคารพโดยวัยวุฒิ รู้จักบ่ รู้จักวัยวุฒิบ่ ผู้แก่ตามกาลเวลาซื่อๆ แต่ว่าหมาบ่แดกก็มีเนาะ แดกแต่หมา นั่นก็คือธรรมะอันหนึ่งเด้ อยากบ่ เกิดแล้วต้องแก่ ต้องแก่ ต้องชรา แม่นบ่ซั่น นั่นก็เป็นธรรมะอันหนึ่งโดยธรรมชาติ แต่เฮาสิฟ้องออกมา ส่วนคุณวุฒิบ่ได้เกี่ยวกับวัยวุฒิ บ่เกี่ยวกับอายุ เข้าใจบ่นี่ คุณวุฒิ เณรน้อยก็มีคุณวุฒิ หนุ่มก็มีคุณวุฒิ แก่ก็มีคุณวุฒิ คือคุณธรรมนั่นเอง คุณธรรมเด้คืออาวุธอันปกป้องเจ้าของไปก็ดี เข้าใจบ่ล่ะ เพิ่นเลยเอิ้นวุฒิ วุฒิก็ว่า วุฒิภาวะก็ว่า หรืออาวุธก็ว่า นั่นแหละ จั่งว่าคนที่มีคุณธรรม คนที่สร้างประโยชน์แก่สัตว์โลก อย่าไปแตะไปต้องเด็ดขาดเด้ อาวุธของเขาเจ้าก็คือบารมีเขาเจ้า ก็คือธรรมของเขาเจ้าเด้ ตัวเฮาเองสิมีหยังป้องกันบ่ล่ะ เขาเจ้ามีคุณธรรมไปเป็นเครื่องป้องกันเขา เกิดกลายเป็นบุญญาฤทธิ์ขึ้นมาเองเด้ เข้าใจบ่ล่ะ นั่นแหล้ว สิ่งใดสิมีคุณค่าสูงสุด ถ้าเฮาจับตัวบุคคลขึ้นมา คือพระพุทธเจ้ามีคุณค่าสูงสุด ในจักรวาลและอนันตจักรวาล หาประมาณบ่ได้ รองลงมาคือพระอริยสงฆ์นั่นแหละ แม่นบ่ล่ะ จั่งซั้นล่ะ มีบุญคุณสูงสุด ถ้าบ่มีพระพุทธเจ้านำธรรมออกมาแสดง ก็บ่มีพระสงฆ์ เข้าใจบ่ล่ะ ถ้าบ่มีพระสงฆ์สืบทอดตามธรรมมา ก็สิมีเป็นพระปัจเจกไป ถ้าเป็นผู้มีคุณอันสูงสุดก็เลย แม่นบ่ล่ะ นั่นแหละ จึงว่าทุกอย่าง พุทธธรรมสงฆ์จึงดึงออกจากกันบ่ได้ เป็นหนึ่งเดียวกัน และที่อันเขาแชร์รูปภาพพระพุทธเจ้าออกไป ผู้ใดอยากเอาไปเผยแพร่ต่อก็เอาไปได้เลย รูปอันที่เฮาแชร์ออกไปนั่นแหละ ติดรูปพระพุทธเจ้าดีกว่าติดเหล้าติดการพนันตั๊วเนาะ มันมีผู้หนึ่งว่าไปเอาเรื่องของพระวักกะลิมา แต่ว่าก็ใครเนี่ยก็แก้ตัวใหม่อยู่ อ่านในคอมเมนต์แสดงความเห็น ดูก่อนวักกะลิ เธอจะมาอะไรกับเนื้อหนังมังสาอันเน่าเปื่อย ได้สอนเฮาเนาะ ก็ดีอยู่ดอก เฮาก็รับฟังอยู่ดอก ติดภาพพระพุทธเจ้า กับติดเหล้าติดยา อันใดดีกว่ากันเดี๋ยวนี้ แม่นบ่ซั่น ติดเหล้าติดยาสิพาเป็นบ้าลงนรกหมกไหม้ บ่แม่นบ่ ติดภาพพระพุทธเจ้าก็ยังไปสวรรค์พรหมโลก ดีบ่ดีไปฮอดนิพพานได้พุ้นตั๊ว แม่นบ่ พระวักกะลิตนแรก เพิ่นบ่ได้บวชโดยว่าเพิ่นศรัทธามรรคผลนิพพานเด้ เพิ่นบวชแค่ว่าขอให้กูได้ไปนั่งเบิ่งพระพุทธเจ้าเท่านั้นเด้ แม่นบ่ล่ะ เป็นเวลา 4 ปี ได้ก็ได้ว่าถ้ากูได้เบิ่ง เบิ่งข้างหน้า เบิ่งข้างหลัง เบิ่งข้างข้าง ใกล้หรือไกลก็ซ่าง ขอให้ได้ไปนั่งเบิ่ง เพิ่นบ่ได้ฝึกหัดปฏิบัติหยังเด้ เพิ่นยินดี เพิ่นฉันทะ เพิ่นพอใจในรูปพระพุทธเจ้า เพิ่นเบิ่งแล้วเพิ่นก็อิ่มอกอิ่มใจ นั่นก็เป็นฌานอันหนึ่งของเพิ่นแล้วเด้ล่ะ บ่ไปฆ่าไผเด้ล่ะ เนาะ กาลเวลานานวันเข้า บารมีแก่กล้าขึ้น จิตตั้งมั่นแล้ว พระพุทธเจ้าสิแสดงแบบหักออกเลย เพิ่นไล่หนีออกจากวัด เธอสิมาเอาหยังกับร่างกายแห่งเราตถาคต อันเป็นของเน่าของเปื่อย อันเป็นของผุพัง อันเป็นของบ่จีรังยั่งยืน เธอจงไปเสียจากที่นี่ นั่น โอ้ย ไห้งุยๆ ออกไปละบาดนี้ ที่บวชมานี่บ่ได้หวังว่าสิมรรคผลนิพพานอีหยัง ขอให้ได้นั่งเบิ่งพุทธเจ้า ขอให้ได้เห็นแต่ละมื้อแต่ละเว็น ขอให้ได้เห็น ก็เป็นว่าถ้ามื้อบ่ได้เห็นพระพุทธเจ้าแล้ว ชีวิตเฮาก็เบิดความหมาย ไม่รู้จะอยู่ทำไม เห็นบ่ล่ะ ตัดตายแล้ว เห็นบ่นั่นน่ะ จั่งซั้นตั๊ว ตัดตายแล้ว มีจิตใจมุ่งมั่นว่ากูต้องตายเท่านั้น ถ้ากูบ่เห็นพระพุทธเจ้า ย่างจมขึ้นไป รำพึงรำพันในความตายของเจ้าของเอง ชีวิตนี้หาความหมายอะไรไม่ได้อีกแล้วหนอ หากเราไม่ได้เฝ้า ไม่ได้เข้าเฝ้า ไม่ได้เห็นพระพักตร์ของพระศาสดา จมไป บ่นไป ไปถึงจุดที่หน้าผาอันหนึ่งสูงชัน ตัดสินใจโดดลงเลย นั่นแหละเขาตัดตาย รู้จักบ่ล่ะ แต่ว่าในระหว่างท่ามกลางสิตกลงสู่พื้น พุทธเจ้าก็แสดงพุทธนิมิต แสดงธรรมในระหว่างท่ามกลางฮอดพื้น เนี่ย วืดมา บรรลุอรหันต์พอดีเหยียบพื้นซ้ำ แน่ ก็จั่งซั้นก็ยังมีนะ ศึกษาในก่อนสิว่าเขามันรอบคอบก่อน จักบ่ รอบรู้และรู้ให้รอบ กระจกย่อมมีหกด้านเนาะ กระจกหู กระจกตา หู จมูก ลิ้น กาย ใจ หกด้านบ่ ด้านนอกหก ด้านในหก เป็น 12 แม่นบ่ นั่นแหล้ว เป็นอายตนะ 12 แม่นบ่ แบ่งออกเป็นสามการ เป็นสามเท่าไหร่ 16 3 12 3 เป็น 36 เนาะ 36 3 เป็นเท่าไหร่ 108 นั่นแหละกิเลส 1,500 ตัณหา 108 เพิ่นบ่ได้เว้าเล่นเด้นั่น นั่นแหล้ว รอบให้มันรู้ รู้ให้มันรอบ จักว่าล่ะ เอาไปศึกษาตัวเองตั๊ว บ่แม่นแต่คอยจับผิดผู้อื่น เจ้าสิเป็นภิกษุสงฆ์องค์เจ้าก็ซ่าง ข้อยเว้าโดยพระวินัยพร้อม ข้อยเว้าโดยให้เจ้าย้อนขึ้นมาหาตนเองเนาะ เฮาก็เอามาย้อนหาตนเองเด้ คำที่เขาเรียกว่า สิว่าตำหนิก็บ่ว่า เตือนมาเนาะ แต่ว่าเพิ่นก็แก้ตัวใหม่อยู่ดอก ติดพระพุทธเจ้าดีกว่าติดเหล้าติดยา น่า แก้ใหม่ จั่งไปสวรรค์พรหมโลกได้ แม่นบ่ซั่น เหมือนกันล่ะกับคนติดพระเครื่อง เขาก็บ่ว่า ติดพระเครื่องดีกว่าอันติดยาบ้าตั๊วเนาะ แม่นบ่ซั่น ดีกว่าติดอันการพนัน ดีกว่าตีไก่ตั๊ว แม่นบ่ล่ะ ติดฉกชิงวิ่งราว แม่นบ่ล่ะ จั่งซั่นล่ะเว้ย มันก็เป็นระดับ ระดับของไผมันอยู่ ทีแรกก็อาศัยรูปทั้งนั้นแหละ เข้าใจบ่ล่ะบัดนี้ อาศัยรูป นี่อาศัยรูปซะก่อน คือจั่งเฮาเห็นพระพุทธเจ้า เพิ่นออกมาบวช นั่นเป็นรูปของพระแล้ว เข้าใจบ่นี่ อาศัยรูปแบบ เอ๊ะ คือแต่งตัวแปลกประหลาดแท้ แม่นบ่ล่ะบาดนี้ นั่นเด้อ จั่งซั่นแหละ อาศัยรูปซะก่อน แสดงเป็นอัตลักษณะบุคคลที่ฝึกตนเองออกบวช หรือทำให้แจ้งซึ่งมรรคผลนิพพาน ก็เลยต้องแสดงรูปร่างกายแบบนั้น รูปแบบนั้น นั่นแหละ คนที่สิเอาไปเผยแผ่ต่อก็เอาไปได้เลยเด้อ นั่นแหละ เอาไปโลด เฮาก็นิมิตเห็นแต่โดนนั่นแหละ น่าสิ 30 ปีแล้วล่ะ แต่ว่ามันอยู่ในจิตใจของเฮามาตลอด นิมิตแบบมืนตา นั่งอยู่เถียงนา อีเกิ่งบักใหญ่มื้อนั้น ก็สิประมาณ 3 หรือ 4 ทุ่ม เข้าใจบ่ล่ะ นั่งอยู่เถียงนาหย่อนขาธรรมดาน่ะ เห็นอีเกิ่ง รู้จักอีเกิ่งบ่น้อบัดนี้น้อ พระจันทร์หรือเดอะมูน เป็นสองดวงวาบขึ้นมาบัดนี้ วาบ ดวงนี้มีอยู่แล้ว หันหน้าไปทางทิศตะวันออก ดวงนี้มีอยู่แล้ว อีกตัวหนึ่งวาบขึ้นมา เป็นแปลกประหลาดก็เพราะว่าตัวนี้นี่ยุบยับยุบยับเหมือนนา เป็นประกายออก ส่องประกายออก ก็เลย เอ้า ดวงจันทร์อีเกิ่งคือมีสองวะ ก็เดียวกันเลื่อนวืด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 ลงมาหาเฮาเอง แต่ว่าเพิ่นเป็นผมโกนเด้ ถ้าสิเว้าถึงรายละเอียดน่ะ ผมเพิ่นก็คือพระภิกษุโกนผมเนี่ย แต่ว่ามันม้วนลง ผมอยู่โดยจั่งซั่น ถ้าเฮาสิเอารายละเอียดทุกเส้นผมมันสิไปได้บ่ น้อยๆ หนึ่งเส้นน่ะนะ แม่นบ่ล่ะ แต่โดยตาเฮาเห็นมันชัดเจน ก็เลยเฮ็ดแบบโกนผมนั่นแหละ สำหรับผู้สิสงสัยเรื่องแบบนั่นน่ะ เอา อันนี้คือมีผมเป็นม้วนๆ ก้นหอยใหญ่ๆ รายละเอียดน้อยมันเฮ็ดได้บ่ มันเฮ็ดบ่ได้เด้ ผมมีโดยประมาณ 900,000 เส้นพุ้นเนาะ สิไปเฮ็ดม้วนจั่งซั่นเบิดได้บ่ นั่นแหล้ว จักส่ำว่าล่ะ ผมมีจักเส้น เจ้าของเองก็เลยเนาะ กูก็บ่ได้นับเด้ แท็กซี่ กูก็นับบ่ได้ มีแต่อาศัยท่านนั่นแหละ นั่นแหละ องค์จริงเพิ่นจริงๆ นั่นน่ะ บ่ได้มีจุก บ่ได้มีม้วนแบบเพิ่น บ่ได้มีจุก แต่ว่าที่มีจุกเพราะว่าคนศรัทธา หมายถึงว่าอยากเผยแผ่ว่าเป็นผู้มีปัญญามาก ดุจดังดอกบัวมั่ง เขาเฮ็ดเป็นรูปจุก รูปดอกบัวหยังก็ว่าไป นั่นแหละ รูปองค์จริงก็เป็นแบบนั้นแหละ เป็นแบบโกนผมนั่นล่ะเด้อ เป็นกวดโกนผม สีผ้า จริงๆ ก็สีผ้านั่นแหละ นั่นแหละสีผ้าที่เพิ่นใส่จริงๆ ก็เลย แล้วก็การห่มผ้ารัดอกบ่ บ่ห่มผ้ารัดอก ห่มผ้าลูกบวบ นี่เขาเอิ้นลูกบวบ นี่เขาเอิ้นลูกบวบ นี่แบบนี้ แบบนั้น หรือสิคลุมโดยทั่วไปก็คลุมไป แต่อันใดก็ได้ที่มันปิดกายบ่เปิดไหล่ ความหมายเพิ่นนั่นน่ะ นะ เวลาเข้าในบ้านก็ปิดไหล่ บ่เปิดไหล่ทั้งสอง นั่นแหละคือองค์จริงเป็นแบบนั้น ก็จริงแต่เฮาดอกว่า เฮาบ่รับรองให้ไผเด้ แต่ว่าจริงสำหรับเฮา เพราะว่าตาเฮาเห็น ในฝันเฮาก็เห็น ฝันทั้งๆ ที่ยังตื่นอยู่ เฮาก็เห็นนั่นนะ เอิ้นว่าฝันซะ ฝันทั้งที่ยังตื่นอยู่ เพิ่นก็เลื่อนลงมาเนาะ นั่นแหละ ก็ ถามเพิ่นแหน่ว่าสูงเท่าใดนั่นนี่ว่าไป ถ้ามนุษย์ซุมื้อนี้ก็ว่า 18 ศอก เฮาก็มาไล่เบิ่ง มันก็ 9 เมตรนะ เพิ่นก็แสดงองค์จริงให้เฮาเบิ่งอีหลีนั่นแหละ แบบนี้ องค์นั้นคือว่า 80 ศอก ใหญ่ขึ้นให้เบิ่ง องค์นั้นคือว่า 45 ศอก มันก็น้อยลงมาให้เฮาเบิ่งคือกันเด้ แต่ว่ามันคำปากบ่ได้เว้า แต่ว่าใจมันนึก พุทธเจ้าองค์นั้นสูงเท่านี้เท่านี้ เพิ่นก็เฮ็ดให้เบิ่ง แต่รูปร่างหน้าตาของพระศาสดา หมายถึงว่าเหมือนกัน คล้ายกันหมดทุกองค์ ไม่แตกต่าง เป็นรูปร่างหน้าตา หน้าตานี่อมหญิงอมชาย เข้าใจบ่ล่ะ กลืนกันเหมือนหญิงเหมือนชายนะ ในหน้าเดียวกัน เดี๋ยวจะมาติดให้เบิ่งดอก เอามาแล้วเดี๋ยวนี้ มาแล้วก็ เฮ้ย งามเลยแหละเนาะ หรือสิติไปทางใหม่ดอก พวกอันแนวบ่ดีนี่ เฮ็ดออกมาแล้ว แต่ว่าบ่ทันได้มีภาพนั่งซื่อ เดี๋ยวไปนั่งซะก่อน เดี๋ยวเอาเจ้าของไปนั่งซะก่อน รู้จักบ่ล่ะ มันสิเป็นออกมาเองดอก หาเด่นไปทางใดบ่ เบาหวานกินตายแล้วบ่ มันตายแล้วบ่ ไปเปิดห้องมึงนะ หรือยังอยู่ ถ้าตายก็เผามึงหั่นโลดเด้ เนาะ สิว่าหยังบ่ได้เฮ็ดปลาแดกได้แหม สิเอาไปคั่วขายไปนำไก่เขา เขาก็สิขี้เดียด มันบ่ได้มีค่าส่ำไก่ในร่างกายไผก็ดี ตายแล้วเนาะ ตายแล้วบ่มีค่าอิหยังเด้ หรือไผสิอยากได้ไปเฮ็ดปลาแดก เอาบ่ ปลาแดกอึ่ง ปลาแดกคน คนแดก เอาไปตั้ง เอาไปแพร่ขายแข่งกับไก่ แข่งกับปลา เอ้า เคยมีไผซื้อ ซื้ออยู่บ่เจ้า รับไปได้เลย 1,000 เอาเงินให้พร้อม ก็บ่มีไผเอาเด้ แม่นบ่ล่ะ แผ่ออก เครื่องในก็ขาย คือเครื่องในงัว เครื่องในควาย มีผู้ซื้ออยู่บ่ล่ะ แต่เอาตับไปกินก็เป็นตาแซ่บอยู่เด้ ถ้าบ่เป็นนั่นโรคตับ ก้อยกินแหนงโลดเฮาเนาะ ตาสินคิดว่าเจ้า พูดถึงรูปเหมือนพระพุทธเจ้า ก็นั่นแหละ เอาตามเฮาเห็นซื่อๆดอกเด้อ ฝันที่ยังที่ตื่นอยู่ หรือฝันที่ยังที่หลับอยู่ก็เห็นมาเรื่อยๆ เห็นมาตลอดนั่นแหละ แต่ว่าชัดเจนเหมือนกับตอนใหญ่ขึ้นมาแล้ว ตอนน้อยก็เห็นอยู่เรื่อยๆอยู่ ฝัน ส่วนมากฝัน แต่ว่าฝันทั้งๆที่ยังตื่นอยู่ อันนี้เต็มตาเลย นั่นนี่หลายอย่างอยู่ดอก สิเว้าให้ฟังมันก็เว้าบ่ออกเลย มันแปลกอยู่เด้ มันเป็นอิหยังบุ สิเว้าว่าจั่งซี้ เพิ่นเว้าว่าจั่งซี้ เฮาก็ถามเพิ่นว่าจั่งซี้ นี่เว้าบ่ออกเลยตอนนี้ อยากบ่นี่ ก็เลยบ่ต้องเว้า เอ้า สมาทานซะ